ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಫ್ಯಾಮಿಲಿ ಮೆಂಬರ್ಸ್ ಎಲ್ಲರೂ ನಮ್ಮ ಜೊತೆ ಇದ್ದಾರೆ, ಎಲ್ಲರಿಗೂ ಆತ್ಮೀಯವಾದಂತಹ ಸ್ವಾಗತ. ಬಾಲಕೃಷ್ಣ ಸರ್, ಹಾರ್ಟ್ಲಿ ವೆಲ್ಕಮ್. ವೆರಿ ಗಾರ್ಜಿಯಸ್ ವಿದ್ಯಾ ಮ್ಯಾಮ್, ಹಾರ್ಟ್ಲಿ ವೆಲ್ಕಮ್ ಟು ಯು ಆಲ್. ಆ್ಯಂಡ್ ನಮ್ಮೆಲ್ಲರ ನೆಚ್ಚಿನ ಕಲ್ಯಾಣ್ ರಾಮ್ ಸರ್ ಕೂಡ ಬಂದಿದ್ದಾರೆ. ಯಶ್ ಅವರು ಹಾಗೆ ಅಪ್ಪು ಸರ್ ಅವರು ವೇದಿಕೆ ಮೇಲೆ ಬರಬೇಕಾಗಿ ವಿನಂತಿಸ್ಕೊಳ್ತಾ ಇದ್ದೀನಿ. ಚಿತ್ರದ ಬಗ್ಗೆ ಸಾಕಷ್ಟು ಮಾಹಿತಿಯನ್ನ ನೀಡೋದಕ್ಕೆ ಇಡೀ ಚಿತ್ರತಂಡದವರು, ಚಿತ್ರದ ಕುಟುಂಬದವರು ವೇದಿಕೆ ಮೇಲೆ ಬಂದಿದ್ದಾರೆ. ಈಗ ಮಾಧ್ಯಮ ಮಿತ್ರರನ್ನ ಉದ್ದೇಶಿಸಿ ಮಾತನಾಡ್ತಾ ಇದ್ದಾರೆ. ನಮ್ಮ ನೀಡೋದಕ್ಕೆ ಇಡೀ ಚಿತ್ರತಂಡದವರು ನಮ್ಮೊಟ್ಟಿಗಿದ್ದಾರೆ, ಚಿತ್ರದ ಕುಟುಂಬದವರು ನಮ್ಮೊಟ್ಟಿಗಿದ್ದಾರೆ. ಈಗ ನಮ್ಮ ಮಾಧ್ಯಮ ಮಿತ್ರರನ್ನ ಉದ್ದೇಶಿಸಿ ಮಾತನಾಡಬೇಕಾಗಿ ವಿನಂತಿಸ್ಕೊಳ್ತಾ ಇದ್ದೀನಿ ಶ್ರೀ ಸಾಯಿ ಕೊರಪಟ್ಟಿ ಸರ್ ಅವರನ್ನ, ನಮ್ಮ ಕೋ ಪ್ರೊಡ್ಯೂಸರ್. ಸರ್, ಓಕೆ, ಸೊ ವಿಜಯ್ ಸರ್ ಮಾತಾಡಲಿ ಅಂತ ಹೇಳ್ತಾ ಇದಾರೆ. ಸ್ಟಿಲಿಂಗ್ ಲೇಡೀಸ್ ಫಸ್ಟ್, ಸೊ ವಿದ್ಯಾ ಮ್ಯಾಮ್ ಶುಡ್ ಸ್ಟಾರ್ಟ್. ಎಸ್, ಯಾ ಬಿ ಗೋ. ಸೊ ಸೊ ವೆರಿ ಟ್ಯಾಲೆಂಟೆಡ್ ಅಂಡ್ ಸೌತ್ ಇಂಡಿಯನ್ ಫಿಲಮ್ ಅಲ್ಲಿ ಇದೇ ಪ್ರಪ್ರಥಮ ಬಾರಿಗೆ ಎನ್ ಟಿ ಆರ್ ಗಾರ್ಜಿಯಸ್ ವಿದ್ಯಾ ಬಾಲನ್ ಮ್ಯಾಮ್. ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ. ಚೆನ್ನಾಗಿ, ಇಟ್ಸ್ ವಂಡರ್ಫುಲ್ ಟು ಬಿ ಇನ್ ಬ್ಯಾಂಗ್ಲೋರ್ ಆಫ್ಟರ್ ಕ್ವೈಟ್ ಅ ವೈಲ್ ಆಕ್ಚುಲಿ, ಆ್ಯಂಡ್ ವಿತ್ ಮೈ ಫಸ್ಟ್ ತೆಲುಗು ಫೀಚರ್ ಫಿಲ್ಮ್. ಅಂಡ್ ದಿಸ್ ಇಸ್ ಅ ಬೊನಾನ್ಸಾ ಫಾರ್ ಮೀ ಬಿಕಾಸ್ ಇಟ್ಸ್ ನಾಟ್ ಒನ್ ಬಟ್ ಟೂ ಫಿಲ್ಮ್ಸ್, ಎನ್ ಟಿ ಆರ್ ಕಥಾನಾಯಕರು ಆ್ಯಂಡ್ ಎನ್ ಟಿ ಆರ್ ಮಹಾನಾಯಕರು. I signed up for one, but ended up, it's like, you know, you get to know your Harry twins or something like that. So this is a real bonus, and it's been such an honor to be part of this film, because everyone knows, I don't have to say it, we are celebrating NTR Garu, who was really one of the most prominent figures in Telugu films, politics, and even nationally. And I get to play his wife, Tarakam Garu. There's not much known about her in the public domain, so Balakrishna Garu's family was really very helpful in, you know, was helpful in letting me understand the person she was. I hope I've done justice. It's been an absolute pleasure to work with Balakrishna Garu, the entire team, Krish Garu, who's not here today with us because he's busy, you know, with the second part. But it's been an amazing experience, and I hope you all enjoy the film. Thank you. Thank you so much. Very good evening to one and all. NTR biopic cheyadam nijanga adrushtanga bhavisthunnanu andi. And I'm playing the role of my father. Hare Krishna. It was a very nice moment playing playing in a movie where my grandfather has been a biopic has been given up. Aa cinema lo major gandi Ramarao gar jeevitham gaani aina major events chaala mandi telusu, kaani ee cinema lo Krish garu Babai gar chesina efforts entante aina venta evaru unnaru, aina anta stage ki raadaniki kaaranam enti,
పొలిటికల్ లో ఎంటర్ అవడానికి రీజన్స్ ఏంటి? ఇట్స్ నాట్ దట్ ఏదో నేను ఐ బికమ్ అ సూపర్ స్టార్ సో పొలిటిక్స్ ఎంట్రీ ఇద్దాం. ఇట్స్ నాట్ ద రీజన్. రామారావు గారు నెవర్ బికేమ్ దాట్. ఆయన ఎప్పటి నుంచో పాలిటిక్స్, కానీ పాలిటిక్స్ అంటే అండి జనాల మీద ఒక చిన్న భావన ఉండేది. ఎందుకంటే నమ్మకూరు అనే ఒక చిన్న పల్లెటూరు నుంచి సామాన్య రైతు బిడ్డకు పుట్టిన వ్యక్తి అండి ఆయన. సో ఆయనకి ప్రజలు వాళ్ళ పట్ల వాళ్ళకున్న సమస్యలు మీద అవగాహన ఉండేది. సో ఎప్పటికప్పుడే తెలుసుకుంటూ ఉండేవారు. సో ఆయనకి తెలుగు రాష్ట్ర ప్రజలు చాలా ఇచ్చారు. సూపర్ స్టార్ ఆఫ్ ఫస్ట్ సూపర్ స్టార్ ఆఫ్ ఇండియా అని చేశారు ఆయన్ని. సో అంత గొప్ప మనిషికి తిరిగి ఆ ప్రజలకి ఏదో ఒకటి చేయాలి, వాళ్ళ జీవితాల్లో ఎంతో కొంత మార్పు తేవాలి అనే ఒక సదుద్దేశంతోనే పాలిటిక్స్లోకి వచ్చారు. అది పాలిటిక్స్ అయితే, అది మహానాయకుడు అయితే. కథానాయకుల్లో అండి మేజర్గా తెలుసుకునేది ఆయన జర్నీ. ఒక హ్యాపీగా సామాన్యంగా మనందరం విడువ జాబ్, వీఆర్ వెరీ హ్యాపీ సెటిల్డ్ రైట్. బట్ వాట్ ఇఫ్ యూ సే ఐ వాంట్ గోయింగ్ టు ఫిలిమ్స్, యూ డోంట్ నో వాట్ హ్యాపెన్స్ దేర్. ఇట్ ఈస్ నాట్ ఆఫ్ కాంపిటీషన్. మనం ఉండొచ్చు ఉండకపోవచ్చు, ఒక సినిమా హిట్ అయితే ఉంటాం, ఒక సినిమా ఫ్లాప్ అయితే ఉండవు, చాలా కాలిక్యులేషన్స్ ఉండే. ఒక మధ్యతరగతి కుటుంబం నుంచి వచ్చి అలాంటి స్టెప్ చేస్తున్నప్పుడు అప్పటికి పెళ్ళి అయిపోయి ఒక కొడుకు పుట్టారు ఆయనకి. సో ఆయన్ని సపోర్ట్ చేస్తూ నిలబడిన గొప్ప ఇల్లాలు మా నాయనమ్మ బసతారకమ్మ గారు. ఆ రోజుని విద్యాబలమ్మ చాలా అద్భుతంగా చేశారు. సో ఆయన వెంటుండి ఆయన లైఫ్ జర్నీ మొత్తాన్ని మీరు ఎన్టీఆర్ బయోపిక్లో చూస్తారండి. ఇట్ హస్ కమ్ అవుట్ రియలీ అవసరం. అండ్ ఐ వుడ్ లైక్ టు థ్యాంక్ ఫస్ట్ పునీత్ రాజ్ కుమార్ సార్ హు హస్ బీన్ హియర్. అండ్ ఐ థింక్ ప్రాబ్లీ ఐ వుడ్ లైక్ టు సీ కన్నడ కంఠీరవ బయోపిక్ హియర్. రామారావు గారు మన తెలుగు జాతిని కానండి, మన సౌత్ ఇండియా సినిమా పవర్ని ఆల్ ఇండియా చూపించారండి. తర్వాత చాలా సంవత్సరాలకి బాహుబలి వచ్చింది. అండ్ నౌ ఐ వుడ్ కంగ్రాచులేట్ యష్ గారు ఫర్ టేకింగ్ ఇట్ టు అనదర్ లెవెల్ ఫ్రమ్ ఇక్కడ ఈ ఇండస్ట్రీ నుంచి. కేజీఎఫ్ అనే సినిమా ద్వారా హీ హెస్ డన్ అ ఫ్యాబులస్ జాబ్. అండ్ వీఆర్ ప్రూవింగ్ అవర్ పవర్ దట్ వీఆర్ వెరీ గుడ్ ఫిలిం మేకర్. వీ మేక్ వెరీ గుడ్ ఫిలిమ్స్ అండ్ ఈస్ గోయింగ్ త్రూ అవుట్ ఇండియా. సో కంగ్రాచులేషన్స్ సార్, ఫ్యాబులస్ జాబ్. అండ్ ఐ వుడ్ ఈవెన్ కంగ్రాచులేట్ ద ప్రొడ్యూసర్స్ Mr. Vijay, who has taken this film with such a risk and has shown the quality of our South Indian films. And Jan 9th, my entire cinema release out on Monday. There's an importance of for Jan 9th. At the end of the day, 1983, lo, Jan 9th, nadu, ma tathaka praman swikaran chesaru. So, adhe roz nadu malli, 2019 Jan 9th, nadu, ee cinema me mundu raabothundi. It will be a festival. Watch the festival for 2 hours and 50 minutes. You'll enjoy it. Thanks a lot. Thank you so much. Chitradongavanna, KGF Chitrada, Moolakasadana, Vadivanda, Yash Avaru, Vandaredu Maathugalu Naadbekagi Vinantiskoltare. Ivattina Karyakramakke Vishesha Atithiyagi Agamisidare. Dagi, ee bandiro ella ganniregu, especially Balayya sir, Vidya Balan ma'am, matte nanna Preetiya sahodara, avaru cinema nanage pattas ಪಟ್ಟಾಸ್ ಸಿನಿಮಾ ನಾನು ನೋಡಿದ್ದೆ. ಇವತ್ತೇ ಫಸ್ಟ್ ಟೈಮ್ ಅವ್ರನ್ನ ಮೀಟ್ ಮಾಡಿದ್ದು, ಲಿಫ್ಟಲ್ಲಿ ಮೀಟ್ ಮಾಡಿದೆ. ಸಚ್ ಅ ವಾರ್ಮ್ ಪರ್ಸನ್, ಡೌನ್ ಟು ಅರ್ತ್. ದ ವೆಲ್ಕಮ್ ಸರ್, ಸಾಯಿ ಸರ್. ಸ್ನೇಹ ಯಾವತ್ತೂ ಹೆಂಗೆ ಬೆಳೆಯೋದು ಅಂದರೆ ನಾವೇನು ಮಾಡ್ತೀವಿ ಅದು ವಾಪಸ್ ಬರುತ್ತೆ ಅಂತ ಪ್ರಪಂಚದಲ್ಲಿ. ಈ ಒಂದು ಜೀವನದಲ್ಲಿ ಅದನ್ನೇ ಸಂಪಾದನೆ ಮಾಡೋಕ್ಕೆ ಸಾಧ್ಯ ಮನುಷ್ಯ. ನನ್ನ KGF ಚಿತ್ರ, ನಮ್ಮ KGF ಚಿತ್ರ ಇವತ್ತು ತೆಲುಗು ಕಂಪ್ಲೀಟ್ ತೆಲಂಗಾಣ ಆಂಧ್ರದಲ್ಲಿ ಭಾಳ ದೊಡ್ಡ ಮಟ್ಟದಲ್ಲಿ ಸ್ವೀಕರಿಸಿದ್ದಾರೆ. ಬಟ್ ಆ ಸಿನಿಮಾ ಅಷ್ಟು ಚೆನ್ನಾಗಿ ಆಗೋದ ಕಾರಣ ಸಾಯಿ ಕೊರಪಾಟಿ ಇವರು. ಸೊ ಅಷ್ಟು ಪ್ರೀತಿಯಿಂದ ಇಡೀ ತೆಲುಗು ಚಿತ್ರೋದ್ಯಮ, ತೆಲುಗು ಜನ ನಮ್ಮನ್ನು ಸ್ವೀಕರಿಸಿದ್ದಾರೆ. ಥ್ಯಾಂಕ್ ಯು ಸರ್, ಜಯಶ್ರೀ ಮ್ಯಾಮ್, ವೆಲ್ಕಮ್. ಅವ್ರು ಇಲ್ಲೇ ಇರ್ತಾರೆ, ಬಟ್ ಸ್ಟಿಲ್ ಒಳ್ಳೊಳ್ಳೆ ಸಿನಿಮಾ ಇಲ್ಲೂ ಮಾಡಿದ್ದಾರೆ ಅಲ್ಲೂ ಮಾಡಿದ್ದಾರೆ. ಭಾಳ ಸಂತೋಷ ಆಗ್ತಿದೆ ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಬರೋದಕ್ಕೆ. ಯಾಕಂದರೆ ಕರ್ನಾಟಕ ಆಗ್ಬೋದು, ಆಂಧ್ರ ಪ್ರದೇಶದ ತೆಲುಗು ಇದಾಗ್ಬೋದು, ಬಹಳಷ್ಟು ಹೊಂದಾಣಿಕೆ ಇದೆ, ಸಾಮ್ಯತೆ ಇದೆ. ಸೊ ಅಣ್ಣ ತಮ್ಮಂದಿರ ಥರನೇ ಕಾಲ ಕಾಲದಿಂದ ಬದುಕಿದ್ದೀವಿ.
ಆ್ಯಂಡ್ ಅವರೆಲ್ಲ ಹೇಳಿದಂಗೆ ಎನ್ ಟಿ ಆರ್ ಸರ್ ಬಗ್ಗೆನೂ ನಮ್ಮೆಲ್ರಿಗೂ ಭಾಳ ಅಭಿಮಾನ ಇದೆ. ಡಾಕ್ಟರ್ ರಾಜ್ಕುಮಾರ್ ಸರ್ ಹೇಗೆ ನಮ್ಮ ರಾಜ್ಯದಲ್ಲಿ ನಮ್ಮೆಲ್ರಿಗೂ ಮಾಡ್ರಿನೋ ಅದೇ ರೀತಿ ತೆಲುಗು ಜನಕ್ಕವರು ಅವರ ಜೀವನದ ಬಗ್ಗೆ ಇವತ್ತು ಒಂದು ಸಿನಿಮಾ ಮಾಡಿದ್ದಾರೆ. ಅದರಲ್ಲೂ ವಿಶೇಷವಾಗಿ ಅವರ ಮಗನಿಗೆ ಆ ಒಂದು ಅವಕಾಶ ಸಿಕ್ಕಿದೆ. ಅವರು ಅವರೇ ಆ ಪಾತ್ರ ಮಾಡಬೇಕಾದ್ರೆ ಅವ್ರು ಇನ್ನೂ ಭಾಳ ಹೆಮ್ಮೆಯಿಂದ ಅಥವಾ ಭಾಳ ಸೂಕ್ಷ್ಮವಾಗಿ ಮಾಡೋ ಒಂದು ಅವಕಾಶ ಇದು. ಸರ್ ಹೇಳ್ತಾ ಇದ್ರು ನನಗೆ ಯಾರಿಗೂ ಸಿಕ್ಕಿಲ್ಲ ಅದೃಷ್ಟ ಅಂತ. ಸೊ ನಮಗೂ ಅದೃಷ್ಟ ಸಿಕ್ಕಿದೆ ಸರ್ ನಿಮ್ಮನ್ನು ನೋಡೋದು. ವಿ ಆಲ್ ಲವ್ ಯು. ಸೊ ಸ್ಪೆಷಲಿ ನನಗೆ ಆರೆಂಜ್ ಇದರಲ್ಲಿ ಇನ್ನೊಂದು ಪಂಚೆ ಎತ್ತೋ ಸ್ಟೈಲು ಎಕ್ಸ್ಟ್ರಾಡಿನರಿ ಸರ್. ಅದರಲ್ಲಿ ಆ ಮಾಸು ಇದೆ ಪ್ಲಸ್ ಮೆಸೇಜು ಇರುತ್ತೆ. ಸೊ ಎಲ್ಲರೂ ಇಷ್ಟಪಡ್ತಾರೆ ಅನ್ನೋ ಒಂದು ಭಾವನೆಯೊಂದಿಗೆ ಗುಡ್ ಲಕ್ ವಿದ್ಯಾ ಮ್ಯಾಮ್. ವಿ ಹ್ಯಾವ್ ಸೀನ್ ಆಲ್ ಯುವರ್ ವರ್ಕ್ ಎಲ್ಲ ನೋಡ್ತಾ ಬೆಳೆದಿದ್ದೀವಿ. ಸೊ ವಿ ಆರ್ ವೆರಿ ಹ್ಯಾಪಿ ದಟ್ ಯು ಆರ್ ಹಿಯರ್. ಪ್ಲೀಸ್ ಡೂ ಆ್ಯಕ್ಟ್ ಇನ್ ಕನ್ನಡ ಫಿಲ್ಮ್ಸ್ ಆಲ್ಸೋ. ಸೊ ವಿ ಆರ್ ಹ್ಯಾಪಿ ಈ ಒಂದು ಇದನ್ನು ನಮ್ಮ ಕಾರ್ತಿಕ್ ಕೆ ಆರ್ ಜಿ ಫಿಲ್ಮ್ ಮುಖಾಂತರ ವಾರಾಹಿ ಅವರ ಅಸೋಸಿಯೇಷನ್ ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ವಿಜಿ ಸರ್ ನಮಗೆ ಅಲ್ಲಿ ಹೋದಾಗ ಸಾಯಿ ಕೊರಪಾಟಿ ಅವರು ಎಷ್ಟು ಪ್ರೀತಿಯಿಂದ ಸ್ವೀಕರಿಸಿದ್ರು, ಎಷ್ಟು ಚೆನ್ನಾಗಿ ಮಾಡಿದ್ರು. ಅಷ್ಟೇ ಇದರಲ್ಲಿ ಅವರು ಮಾಡೋ ಒಂದು ಪ್ರಯತ್ನ ಮಾಡ್ತಿದ್ದಾರೆ. ಈ ಒಂದು ಬಾಂಧವ್ಯ ಬೆಳೀಲಿ, ಒಳ್ಳೆಯದಾಗಲಿ. ಆ್ಯಂಡ್ ಥ್ಯಾಂಕ್ ಯು ವೆರಿ ಮಚ್. ಅಪ್ಪು ಸರ್ ನೀವು ಹೇಳ್ಬೋದು, ನಮಗೆಲ್ಲ ಅಷ್ಟು ಗೊತ್ತಿಲ್ಲ. ಎನ್ ಟಿ ಆರ್ ಸರ್ ಬಗ್ಗೆ ಆಗ್ಬೋದು, ಇದಾಗ್ಬೋದು, ಹೊರಗಿಂದ ನೋಡಿದ್ದೀವಿ. ಬಟ್ ನೀವು ಅವರೊಂದು ಆಡಿಯೋ ಫಂಕ್ಷನಲ್ಲಿ ಅವ್ರು ಹೇಳಿದರು ನಮ್ಮ ಅಣ್ಣ ಅಂದರೆ ನಮ್ಮ ತಂದೆ ಇದಾದರೆ ರಾಜ್ಕುಮಾರ್ ಅವರದು ಅಂತ. ಸೊ ಆ ಲೆವೆಲಲ್ಲಿ ನೀವು ನೋಡಿರೋ ಇದ್ರೆ ನೀವು ಸ್ವಾಗತ ಮಾಡಿದ್ರೆ ಇದಕ್ಕೆ ನಿಜವಾದ ವ್ಯಾಲ್ಯೂ. ಥ್ಯಾಂಕ್ ಯು. ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ವೇದಿಕೆ ಮೇಲೋ ನನ್ನ ಅಣ್ಣನಾದ ಬಾಲಯ್ಯ ಅವರೇ ಮತ್ತು ವಿದ್ಯಾ ಬಾಲನ್ ಮೇಡಮ್ ಅವರೇ, ವೆಲ್ಕಮ್ ಟು ಬ್ಯಾಂಗ್ಳೂರ್. ಆ್ಯಂಡ್ ನನ್ನ ಸಹೋದರರಾದ ಕಲ್ಯಾಣ್, ಅವ್ರನ್ನ ಹಲವಾರು ಸಲಿ ನಾನು ಹೈದರಾಬಾದಲ್ಲಿ ಭೇಟಿ ಮಾಡಿದ್ದೀನಿ. ಅವರು ನಟ ಆಗಿ ಜೊತೆಗೆ ಪ್ರೊಡ್ಯೂಸರ್ ಆಗಿ ಕೂಡ ಫ್ಲರಿಶ್ ಆಗ್ತಿದ್ದಾರೆ. ಒಳ್ಳೆಯದಾಗಲಿ, ಈ ಸಿನಿಮಾ ಖಂಡಿತವಾಗಿ ನಾನೇನು ಹೇಳಬೇಕಾಗಿಲ್ಲ, ಇದು ಇಡೀ ಆಂಧ್ರ ಮಾತಾಡುತ್ತೆ, ಕರ್ನಾಟಕ ಮಾತಾಡುತ್ತೆ, ಭಾರತದಲ್ಲಿ ಎನ್ ಟಿ ಆರ್ ಅವ್ರ ಬಗ್ಗೆ ಯಾರು ತಿಳ್ಕೋಬೇಕು, ಪ್ರತಿಯೊಬ್ಬರು ಈ ಸಿನಿಮಾ ನೋಡ್ಬೋದು. ಮತ್ತು ಸಾಯಿ ಕೊರಪಟ್ಟಿ ಅವರು ಇದ್ದಾರೆ, ಜಯಶ್ರೀ ದೇವಿ ಅವರು ಇದ್ದಾರೆ, ಪಕ್ಕದಲ್ಲಿ ಗಿಡಿಯ ಯಶ್ ಇದ್ದಾರೆ, ವಿಜಯ್ ಅವರು ಕೂಡ ಇದ್ದಾರೆ. ಸೊ ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ, ಹಾಗೂ ಮಾಧ್ಯಮ ಮಿತ್ರರಿಗೂ ಕೂಡ. ಏನಂದರೆ ನನಗೆ ಎಲ್ಲೋ ಒಂದು ಕಡೆ ಸಣ್ಣ ವಯಸ್ಸಿಂದ ಎಲ್ಲ ಮಹನೀಯರನ್ನ ಹತ್ತಿರದಿಂದ ನೋಡೋ ಒಂದು ಸೌಭಾಗ್ಯ ಸಿಕ್ತು ನಮ್ಮ ತಂದೆಯವರ ಮೂಲಕ. ಯಾವುದೇ ಸಂದರ್ಭದಲ್ಲಿ ಎನ್ ಟಿ ಆರ್ ಅವರು ತಂದೆಯವ್ರನ್ನ ಮೀಟ್ ಮಾಡಿದಾಗ ತಮಿಳು ತಮಿಳು ಅಂತ ಕರೆಯೋರು. ಅದೇ ರೀತಿ ಪ್ರತಿ ಜಾಗದಲ್ಲಿ ಎಲ್ಲೇ ಇದ್ರೂ, ಅದು ಸ್ಪೆಷಲಿ ಅವರಲ್ಲಿದ್ದರೆ ಬಾಲಯ್ಯವರು ಅಷ್ಟೇ ಪ್ರೀತಿ ವಿಶ್ವಾಸದಿಂದ ಎಲ್ಲೇ ಕೂತಿರಲಿ, ಸ್ಟೇಜ್ ಮೇಲೆ ಕೂತಿದ್ರು ಎದ್ಬಿಟ್ಟು ವೇವ್ ಮಾಡಿ ಕರೀತಾರೆ. ಅಷ್ಟು ಪ್ರೀತಿ ವಿಶ್ವಾಸದಿಂದ ಮಾತಾಡ್ತಾರೆ. ಬೆಂಗಳೂರಿಗೆ ಬಂದಾಗೆಲ್ಲ ಮನೆಗೆ ಬರ್ತಾರೆ. ಶಿವಣ್ಣ ಅವ್ರಿಗಂತೂ ತುಂಬ ಆಪ್ತರು. ಈ ಬಾಂಧವ್ಯ, ಈ ರೀತಿಯಾದ ಪ್ರೀತಿ ವಿಶ್ವಾಸ ಮರ್ಯಾದೆ ಸಿಗೋದು ನೋಡಿದ್ರೆ ತುಂಬ ಸಂತೋಷ ಆಗುತ್ತೆ. ಯಾಕೆ ಅಂದರೆ ಬಹುಶಃ ಅವರು ರಾಜ್ಯದಲ್ಲಿ ಆಂಧ್ರದಲ್ಲಿರ್ಬೋದು, ಅವರು ನಮ್ಮ ಕುಟುಂಬದ ಮೇಲೆ ಇಟ್ಟಿರುವಂಥ ಪ್ರೀತಿ, ಕರ್ನಾಟಕದಲ್ಲಿ ತಂದೆಯವ್ರನ್ನ ಹೇಗೆ ಪ್ರೀತಿಸ್ತಿದ್ರು ಅದೇ ರೀತಿ ಆಂಧ್ರದಲ್ಲಿ ಎನ್ ಟಿ ಆರ್ ಅವರಾಗಲಿ, ಅವ್ರ ಕುಟುಂಬಸ್ಥರಾಗಲಿ, ಪ್ರತಿಯೊಬ್ಬರು ಅಷ್ಟೇ ಪ್ರೀತಿಸೋರು. ನನಗೆ ಚಿಕ್ಕ ವಯಸ್ಸಲ್ಲಿ ಒಂದು ಅನುಭವ ಆಗಿತ್ತು. ಅಂದರೆ ನಾನು ಕನ್ನಡದಲ್ಲಿ ಎಲ್ಲ ಇಂಗ್ಲೀಷಲ್ಲಿ ಎಲ್ಲ ಗೊತ್ತಿಲ್ಲ, ಬಿಕಾಸ್ ಸರ್ ಗೊತ್ತಾಗಬೇಕಿದ್ದು. ಏನಂದರೆ 81 ಒಂದು 5 ವರ್ಷ 6 ವರ್ಷ ಇರ್ಬೋದು, ಯಾವುದೋ ಒಂದು ಸಿನಿಮಾ ನಡೀತಾ ಇತ್ತು ಎವಿಎಂ ಸ್ಟುಡಿಯೋಸಲ್ಲಿ. ನಮ್ಮ ತಂದೆಯವ್ರದ್ದು ಸಿನಿಮಾ ಶೂಟಿಂಗ್ ಕೂಡ ನಡೀತಾ ಇತ್ತು. ಸೊ ಸರ್ ವಾಸ್ ಅ ರೇಸ್ ಡ್ರೈವರ್ ಇನ್ ದ ಫಿಲ್ಮ್. ಯಾ, ಸೊ ನಾನು ಶೂಟಿಂಗಿಗೆ ನಮ್ಮ ತಂದೆ ಕರ್ಕೊಂಡು ಹೋಗಿದ್ರು. ನಾನು ಏನು ಮಾಡಿದೆ, ನನಗೆ ಕಾರ್ ನೋಡಿಬಿಟ್ಟು ನನಗೆ ಆ ಕಾರ್ ತುಂಬ ಇಷ್ಟ ಬೇಕು ಅಂತ ಕೇಳಿದ್ದೆ, ಅಂತ ಥರ ರೇಸ್ ಕಾರು. ಸೊ ಆವಾಗ ಆ ಟೈಮಲ್ಲೇ ಎನ್ ಟಿ ಆರ್ ಸರ್ ಆ ಕಾರ್ನ ಮನೆಗೆ ಕಳಿಸ್ಕೊಟ್ಬಿಟ್ಟಿದ್ರು. ಆಮೇಲೆ ಅದನ್ನು ವಾಪಸ್ ಕಳಿಸ್ತಾರೆ. ಸೊ ಅದಾದಮೇಲೆ 86 ಒಂದು ಫಿಲ್ಮ್ ಫೆಸ್ಟಿವಲ್ ಆಯಿತು, ಇಂಟರ್ನ್ಯಾಷನಲ್ ಫಿಲ್ಮ್ ಫೆಸ್ಟಿವಲ್ ಹೈದರಾಬಾದಲ್ಲಿ. ಆವಾಗ ಅಲ್ಲಿ ಹೋಗಿದ್ದಾಗ ಯಶ್ ಹೇಳ್ತಿದ್ದಂಗೆ ಆರೆಂಜ್ ಗೆಟಪ್ಪಲ್ಲಿ ಬಂದ್ರಲ್ಲ, ಅದೇ ಗೆಟಪ್ಪಲ್ಲಿ ಇದ್ರು. ಆವಾಗ ಎಲ್ಲ ಮುಖ್ಯವಾದಂಥ ನಟರು ಸೌತ್ ಇಂಡಿಯಾದಲ್ಲಿ, ನಾರ್ತ್ ಇಂಡಿಯಾದ ಎಲ್ಲ ಕಡೆಯಿಂದ ಅಲ್ಲಿ ಬಂದರು. ಆವಾಗ ಎನ್ ಟಿ ಆರ್ ಅವರು ಫ್ಲೈಟ್ ಪಕ್ಕದಲ್ಲಿ ನಿಂತ್ಕೊಂಡು ಎಲ್ಲರನ್ನು ರಿಸೀವ್ ಮಾಡಿಕೊಂಡ್ರು. ಸೊ ಆವಾಗ ಒಂದು ದೊಡ್ಡ ಫೋಟೋಗ್ರಾಫ್ ಕೊಟ್ಟಿದ್ರು ವೆಂಕಟೇಶ್ವರ, ಒಂದು ಗೋಲ್ಡಲ್ಲಿ ಇಂಪೋಸ್ ಆಗಿರುತ್ತೆ, ಇನ್ನೂ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಇಟ್ಕೊಂಡಿದ್ದೇವೆ ಅದನ್ನು. ಅದಾದ ನಂತರ ಹಲವಾರು ಸಂದರ್ಭದಲ್ಲಿ ತಂದೆಯವ್ರನ್ನ ಟಿ ಟಿ ಡಿ ಮೆಂಬರ್ ಆಗಿ ಆಯ್ಕೆ ಮಾಡಿದ್ರು. ಅವ್ರನ್ನ ರಜನಿಕಾಂತ್ ಅವ್ರನ್ನ ಆ ಟೈಮಲ್ಲಿ ಕೂಡ ಸುಮಾರು ಸಲ ಭೇಟಿ ಮಾಡಿದ್ದೆ. ಏನಂದರೆ ಅವ್ರ ತೊಡೆ ಮೇಲೆಲ್ಲ ಕೂತ್ಕೊಳ್ಳೋ ಒಂದು ಭಾಗ್ಯ ಸಿಕ್ಕಿದೆ. ಸೊ ಅದನ್ನೆಲ್ಲ ನನ್ನ ಜೀವನದಲ್ಲಿ ನಾನು ಯಾವತ್ತೂ ಮರೆಯಲ್ಲ.
ಆ ಕ್ಯಾರೆಕ್ಟರ್ನ ಬಾಲಯ್ಯ ಅವರು ಮಾಡ್ತಿರೋದು, ಅವ್ರು ಮಾಡುವಂಥ ಜನರಲ್ ಕಮರ್ಷಿಯಲ್ ಸಿನಿಮಾಗೂ ಬಯೋಪಿಕ್ ಮಾಡೋ ಸಿನಿಮಾಗೂ ನೋಡಿದ್ರೆ ಒಂಥರ ರೋಮಾಂಚನ ಆಗುತ್ತೆ. ಅವರು ಅವ್ರ ಮೇಲೆ ಇಟ್ಟಿರುವಂಥ ಪ್ರೀತಿ ಅಂದರೆ ಅವ್ರ ತಂದೆ ಮೇಲೆ ಇಟ್ಟಿರುವಂಥ ಪ್ರೀತಿ, ಆ ಡೆಡಿಕೇಶನ್ ಇರ್ಬೋದು, ಅವ್ರು ಮಾತಾಡೋ ರೀತಿ ಇರ್ಬೋದು, ಒಂದು ಎರಡು ಮೂರು ಶಾರ್ಟ್ಲಂತೂ ಇಟ್ ಜಸ್ಟ್ ಲುಕ್ಸ್ ಲೈಕ್ ಎ ಫಾದರ್ಸ್. ಐ ಮೀನ್ ದೇರ್ ಇಸ್ ನೋ ಡಿಫ್ರೆನ್ಸ್ ಇನ್ ಇಟ್, ಇಟ್ಸ್ ಸೋ ಬ್ಯೂಟಿಫುಲ್. ಆ್ಯಂಡ್ ಚಾಯ್ಸ್ ಆಫ್ ಕ್ಯಾರೆಕ್ಟರ್ಸ್, ವಿದ್ಯಾಬಾಲನ್ ಮೇಡಮ್ ಅವ್ರು ಚೂಸ್ ಮಾಡಿದ ಮೇಲೆ ಗೊತ್ತಾಯ್ತು ಅವರು ತುಂಬ ಅಂಡರ್ ಪ್ಲೇ ಮಾಡಿದ್ವಿ, ತುಂಬ ಕ್ಲಾಸಾಗಿ ಆ್ಯಕ್ಟ್ ಮಾಡುವಂಥ ಆ್ಯಕ್ಟ್ರೆಸ್. ಜೊತೆಗೆ ಕಲ್ಯಾಣ್ ಅವ್ರು ಕೂಡ ಆ್ಯಕ್ಟ್ ಮಾಡಿದ್ದಾರೆ, ನಮ್ಮ ರಾಣಾ ಕೂಡ ಚಂದ್ರಬಾಬು ನಾಯ್ಡು ಅವ್ರ ಕ್ಯಾರೆಕ್ಟ್ರಲ್ಲಿ ಬರ್ತಿರಂತೆ. ಸೊ ನನಗೆ ಈಗರ ವೇಟ್ ಮಾಡ್ತಿದ್ದೀನಿ, ಯಾಕಂದರೆ ಕಥಾನಾಯಕರು ಹೇಗಿರ್ತಾರೆ, ಮಹಾನಾಯಕರು ಹೇಗಿರ್ತಾರೆ ಅಂತ. ಸೊ ಜೈ ಎನ್ ಟಿ ಆರ್, ಒಳ್ಳೆಯದಾಗಲಿ, ಆಲ್ ದಿ ಬೆಸ್ಟ್. ಥ್ಯಾಂಕ್ಸ್ ಫಾರ್ ಕಾಲಿಂಗ್ ಮೀ, ಪ್ಲೆಜರ್. ಥ್ಯಾಂಕ್ ಯು. ಎಲ್ಲ ಚಿತ್ರರಂಗಕ್ಕೂ ಎನ್ ಟಿ ಆರ್ ಒಂದು ಕೊಟ್ಟಿರುವಂಥ ಒಂದು ಕೊಡುಗೆಗಳು ಭಾಳ ಇದೆ. ನಮ್ಮ ಚಿತ್ರರಂಗ ಆಗ್ಬೋದು, ಎನ್ ಟಿ ಆರ್ ಇಂಡಿಯಾ ಚಿತ್ರರಂಗಕ್ಕಾಗ್ಬೋದು, ಅದನ್ನು ಬಾಲಯ್ಯ ಸರ್ ಮಾಡಿರೋದು ನಮಗೆಲ್ಲ ಸಂತೋಷದ ವಿಷಯ. ನಮಗೂ ಅವ ಚಿಕ್ಕವರು ನಾವು ನೋಡಿರಲಿಲ್ಲ, ಈಗ ಅಂತ ನೋಡುವಂಥ ಭಾಗ್ಯ ಬಂದಿದೆ, ಒಳ್ಳೆಯದಾಗಲಿ. ಮತ್ತು ಸಾಯಿಕಾ ಸರ್ಗೂ ತುಂಬ ಇದರಿಂದ ಒಳ್ಳೆಯದಾಗಬೇಕು ಅಂತ ನಾನು ಬಯಸ್ತೀನಿ. ಥ್ಯಾಂಕ್ ಯು. ನಮಸ್ಕಾರ. ಆಗಲ್ಲ ತೆಲುಗು ಕನ್ನಡ ವಿಜಯನಗರ ಸಾಮ್ರಾಜ್ಯ ಚಕ್ರವರ್ತಿ ನಾನು ತೆಲುಗುದೇ ಅಲ್ಲ, ಎಲ್ಲ ದೇಶಂಬು ತೆಲುಗು, ಏನು ತೆಲುಗು ವಲ್ಲಭುಂಡ ತೆಲುಗು ಕಂಡ ಎಲ್ಲ ರೂಪುಲು ಗೊಲುವ ಎರುಗವೇ ಭಾಷಾಡಿ ದೇಶ ಭಾಷಲಂದು ತೆಲುಗು ಲೇಸಾದ. ಅಟುವಂಟಿ ಮೈತ್ರಿ ಭಾವಂತೋ ನನ್ನ ತಮ್ಮನ ಅನುಬಂಧಂತೋ ಜೀವಿಸ್ತುನ್ನ ತೆಲುಗು ಕನ್ನಡ ರಾಷ್ಟ್ರಾಲ. అంటే ఇప్పుడు తెలుగు రెండు రాష్ట్రాలు అయింది, ఆంధ్ర తెలంగాణ, అలాగే ఇక్కడ కన్నడ రాష్ట్రం. అందరూ కూడా అన్నదమ్ముల్లాగా, అంటే నాన్నగారు ఇటు కన్నడ కంఠీరవ, చిన్నాన్నగారు రాజ్కుమార్ గారు, వాళ్ళు అన్నదమ్ముల్లాగా, అలాగే ఇక్కడందరినీ అటు చరిత్ర చెప్తుంటే ఇక్కడేమో వాడు చేసిన పాత్రలు వాళ్ళకున్న సాన్నిహిత్యంతో అందరినీ దగ్గర చేసి ఒక తల్లి బిడ్డలు కాకపోయినా అన్నదమ్ముల్లాగా అందరినీ ఆ సంస్కారాన్ని అందరిలో పెంపొందించిన మహానుభావులు నందమూరి తారక రామారావు గారు, అలాగే కన్నడ కంఠీరవ డాక్టర్ రాజ్కుమార్ గారు. ఇది ఒక వింత అనుభవం నాకు, ఎందుకంటే ఎన్నో సినిమాలు చేశాను, ఎన్నో రకాల పాత్రలు చేశాను, అటు సోషల్ పిక్చర్స్ చేశాను, ఫోక్లర్ పిక్చర్స్ చేశాను, మైథలాజికల్ పిక్చర్స్ చేశాను, ఫ్యాంటసీ పిక్చర్స్ చేశాను. నాకు ఎప్పుడో కోరిక ఉండేది, నాన్నగారు అంటే చిన్నప్పటి నుంచి నాన్నగారే, ఆయన కేవలం నాన్నగారే కాకుండా నాకు నా గురువు, దైవం, నా మెంటరు అంతా కూడా నాన్నగారు. ఆయనలాగా పాత్రలు చేయాలని ఒక తపన ఉండేది నాలో. కానీ ఈ దైనందిన కార్యకలాపాల్లో పడిపోయి మనుషుల యొక్క ఎలాగైతే అభిరుచులు మారిపోతున్నాయో దానికి తగ్గట్టు మరి ఇటువంటి సినిమాలు చూస్తారా జనం, అటువంటి సినిమాలు ఈ కాలంలో అని నాకు ఒక చిన్న అనుమానం ఉండేది. అటువంటిది నా కోరిక ఏదైతే ఉందో ఇటువంటి ఆయన వేసిన పాత్రలన్నీ చేయాలని. ఎందుకో కానీ నా సొంత బ్యానర్ని పెట్టాను, అంటే వారాహి చలనచిత్రం సాయి కొరపాటి గారు, అలాగే విష్ణుబ్రి వాడు సమర్పించిన నేను నిర్మాత ఎన్బికే ఫిలిమ్స్ ఎల్ఎల్పి బ్యానర్ కింద ఈ యొక్క ఎన్టీఆర్ కథానాయకుడు, ఎన్టీఆర్ మహానాయకుడు చిత్రాల్లో ఏదైతే నా కోరిక ఉందో అది తీర్చుకోగలిగినందుకు అది నా పూర్వజన్మ సుకృతంగా భావిస్తున్నాను. అలాగే ఒక తండ్రి పాత్రను కొడుకు పోషించడం బహుశా ఇదే మొట్టమొదటిసారి అనుకుంటాను ప్రపంచ చలనచిత్ర చరిత్రలో. నేను కోరుకుంటున్నాను, ఇంతకుముందు కూడా కొందరు కోరుకున్నారు, వాళ్ళ పిల్లలు కూడా, రాజ్ కుమార్ గారి పిల్లలు కూడా వాళ్ళ నాన్నగారి యొక్క బయోపిక్, ఎందుకంటే దే ఆల్ ఆర్ లెజెండ్స్, వాళ్ళ ఆయన జీవిత చరిత్ర కూడా తీయాలని, ఎందుకంటే భావి తరాలకు ఒక ఆదర్శంగా ఒక మంచి మెసేజ్ని సందేశాన్ని ఇవ్వాలని వారిని సభాముఖంగా నేను కోరుకుంటున్నాను.
ఇదో వాళ్ళకి నాకు నా మొదటి నుంచి నాన్నగారు కన్నడ కంటీరావు రాజకుమార్ గారు వాళ్ళకు ఉన్న అనుబంధం, అలాగే వాళ్ళ పిల్లలతో ఇంకా ముందు ఆ అనుబంధాన్ని అన్నదమ్ముల అనుబంధాన్ని కొనసాగిస్తున్నందుకు అది చాలా అది నా చాలా సంతోషంగా అది నా పూర్వజన్మ సుకృతంగా కూడా భావిస్తున్నాను. ఇక్కడ ఉన్నారు అందరూ ఈ వేదిక మీద ఉన్న వాళ్ళందరూ కూడా అందరూ ఇప్పుడు బ్రదర్ యాష్ ఉన్నాడు మొన్న కేజీఎఫ్ కూడా చూశాను. ఒక విషయం చెప్పాలి మీకు ఈ సభాముఖంగా నా బ్రదర్ అంబరీష్ గారు ఆయన శివైక్యమయ్యారు. నేను కూడా మా అన్నయ్య గారిని పోగొట్టుకున్నాను, అన్నయ్య హరికృష్ణ గారిని. ఇంకా షాక్ నుంచి తేరుకోకముందే బ్రదర్ అంబరీష్ గారు కూడా కాలం చేయడం ఎంతో అంటే మనం మాటలతో చెప్పలేని ఒక శోక సముద్రంలో ముంచెత్తింది అందరినీ. వారికి నా ప్రకట సానుభూతి తెలియజేసుకుంటూ ఒక రెండు నిమిషాలు మనం అంత మౌనం పాటిద్దామని కోరుకుంటున్నాను. ఎందుకంటే నేను హిందూపూర్ ఎమ్మెల్యేని, ఎన్నోసార్లు మా లేపాక్షి ఫెస్టివల్ అక్కడ చేయడం జరిగింది. ప్రతిసారి కూడా ఇటు సోదరులు శివన్ అయితేనేమి, రాఘవేంద్ర రాజకుమార్ గారు అయితేనేమి, మా పునీత్ గారు అయితేనేమి, అలాగే అంబరీష్ గారు అయితేనేమి, వాళ్ళందరూ కూడా నన్ను వెన్ను తట్టి అటువంటి కార్యక్రమాలన్నింటిలో వాళ్ళు పాల్గొని వాటిని విజయవంతం చేయడం జరిగింది. అటువంటి అనుబంధం మాది లేకపోవడం అంటే ఒక దెబ్బ తర్వాత రెండో దెబ్బ మా ఒక అన్నని కాదు ఇద్దరు అన్నని నేను పోగొట్టుకున్నాను. ఒకటి మా హరికృష్ణ అన్నయ్యని, ఇంకోటి మా అంబరీష్ అన్నయ్యని. ఆయన ఆత్మ శాంతించాలని అలాగే వాళ్ళ కుటుంబానికి నా సానుభూతిని ప్రగాఢ సానుభూతిని తెలియజేసుకుంటున్నా. ఇక సినిమా విషయానికి వస్తే ముందు ఒక భాగమని మొదలుపెట్టాము ఈ చిత్రం, తర్వాత అది రెండు భాగాలయ్యింది. ఎందుకంటే జవహర్లాల్ నిన్నట్టు ఎవరో మార్టిన్ లూథర్ జూనియర్ చెప్పాడు, వీఆర్ నాట్ మేకర్స్ ఆఫ్ హిస్టరీ బట్ హిస్ వీఆర్ మేడ్ ఆఫ్ హిస్టరీ అని. బట్ విచ్ వన్ గౌతమి పుత్ర శాతకర్ణి అండ్ వన్ మిస్టర్ ఎన్టీ రామారావు హ్యాజ్ టోటలీ చేంజ్డ్ వాట్ ఈస్ సెడ్ డిడ్ ద ఆపోజిట్. హిస్టరీ డిన్ క్రియేట్ దమ్ బట్ దే క్రియేటెడ్ హిస్టరీ. అంటే మా ప్రాచీన తెలుగు జాతి చరిత్ర సృష్టికర్త గౌతమిపుత్ర శాతకర్ణి అయితే ఆధునిక తెలుగు జాతి చరిత్ర సృష్టికర్త నందమూరి తారక రామారావు గారు. సరే ఆయన సినిమా ఇలా చేస్తాను నేను అని నేను ఎప్పుడు కల్లో కూడా అనుకోలేదు. చాలామంది అడుగుతుండేవారు ఎటువంటి పాత్ర చేయాలనుంది మీకంటే, చెప్తుండేవాడిని ఆ పాత్ర ఈ పాత్ర చేయాలనుంది నాకు ఆయన చేసినవని. కానీ ఆయన పాత్రే నేను చేస్తానని నేను ఎప్పుడు ఊహించలేదు. ముందు విష్ణుపురి ఆయన రావడం జరిగింది, చెప్పడం జరిగింది. కానీ నేను చూద్దామండి ఆలోచిద్దాం ఉన్నాను. అంతా ఒక నిర్దిష్టమైన ఒక రూపాన్ని దాల్చలేదు అప్పటికి. అప్పుడు నేను అనుకున్నాను కాదు ఇది ఒక కొడుకు కాదు నా బాధ్యత, నేనే ఒక బ్యానర్ పెట్టి నేనే తీయాలని. అలా వాళ్ళందరి సహాయ సహకారాలతో మన సాయకొర పాటి గారు అలాగే విష్ణు గారి యొక్క సహాయ సహకారాలతో ఈ సినిమాని ప్రారంభించడం జరిగింది. అంటే మొదలు పెట్టిన దగ్గర నుంచి కూడా మన సంకల్ప బలీయమంటాం. అంటే అనుకున్నది మంచిదైతే ఆలోచన దానికి అందరూ సహకరిస్తారు. అది కనబడిన అదృశ్య రూపంలో అంటే ఇప్పుడు గౌతమిపుత్ర శాతకర్ణి ఉంది 79 రోజుల్లో పూర్తి చేశారు. ఇప్పుడు ఎన్టీఆర్ కథానాయకుడు 9 విడుదల కానుంది, అలాగే ఎన్టీఆర్ మహానాయకుడు 7 విడుదల కానున్నది. ఇవి రెండు కూడా ఇప్పటి వరకు మేము పనిచేసింది 90 పనిచేసాం. రెండో పార్ట్ కూడా పోస్ట్ ప్రొడక్షన్ ఆల్మోస్ట్ జరుగుతుంది, డబ్బింగ్ అంతా అయిపోయింది. ఇప్పుడు రీరికార్డింగ్కి వెళ్తాను సినిమా. ఇవన్నీ కూడా నేను కాకతాళీయమో యాదృచ్ఛికమో కోయిన్సిడెన్స్ ఆర్ ద ప్రావిడెన్స్, ఇట్ హ్యాస్ టు హ్యాపెన్ ఇట్ హ్యాపెన్.
Like I always said, that many people die like my father, like Mr. Kannada Kantiravara, Dr. Rajkumar. But they are still with us, sweet in memories, like Amrishti, as ever in flesh and blood, lovingly and beloved forever. ఈ భూమి మీద అందరూ పడతారు గెడతారు, కానీ అందరూ మహానుభావులు కాలేదు. ఒక మనిషి భవనత విజయపథంలోకి నడవాలంటే, అత్యున్నత స్థితికి ఎదగాలంటే సత్సంకల్పం కావాలి, అగుంటది దీక్ష ఉండాలి, నీ దారిలో నువ్వు నడవాలి అని మా నాన్నగారు నాతో ఎప్పుడు చెప్తుండేవారు. ఆయన మాటలతో చెప్పడమే కాకుండా చేతలతో చేయించి చూపించిన మహావ్యక్తి, ఒక వ్యవస్థ. అందరూ అంటారు రామారావు గారు పుట్టాకే ఆవేశం పుట్టిందండి, ఎందుకంటే ఆయన చేసిన పాత్రలు అన్నీ కూడా ప్రజల మీద నమ్మకం. విత్ ద ట్రస్ట్ ఇన్ ద ఆడియన్స్ దట్ వాట్ ఎవర్ ఐ డూ పీపుల్ విల్ డెఫినెట్లీ వీఆర్ లైక్ ఎవ్రీడే లైక్ నిత్యావసర వస్తువు లాంటి వాళ్ళు, ఎవ్రీడే కమోడిటీ స్టార్స్ యాక్టర్స్ ఆర్. సో వీ హ్యావ్ టు డెలివర్ డెఫినెట్లీ ద గూడ్స్ లైక్ ఐ ఫిలిం లైక్ వాట్ ఎవర్ మై బ్రదర్ హ్యాస్ ప్రొడ్యూస్ కేజీఎఫ్. That daringness, that like our Bahubali, or like a Satakarni, films like that, with values, with messages, have to be dared by the producers and by the actors. Then only such great movies which okappudu, which were just restricted to one part of the country, now today we are also contributing a lot where others are taking us as examples. Our subject mana subjects aitenemi athe mana cinema technical aitenemi vaadu kuda manalni adarshanga teeskuni cinemalu teestunnarante ivala nijanga endaro mahanubhavulu andariki na vandanalu. Ante cinema ante kevalam oka vinodam kosam kaadu, cinema ante nanagaru annattu నేను ఒక సినిమాలో ఒక డైలాగ్ ఉంది, కళ్ళు మూసుకుని కనేది కళ, కళ్ళతో అభినయించేది కళ, నిద్రపోతున్నప్పుడు కనేది కనేది కళ, నిద్రపోతున్న సమాజాన్ని మేలుకొలిపేది కళ అని. అలాంటి ఏదైతే రామారావు గారు చేతల్లో చేసి చూపించారు అన్నాడు పార్టీ, సరే ఈ పార్టీలు ఇవన్నీ పక్కన పెట్టండి, పాలిటిక్స్ అండి, ఐ హావ్ట్ కమ్ హియర్ టు టాక్ పాలిటిక్స్, దిస్ ఇస్ అబౌట్ ఇన్స్టిట్యూషన్, ఒక వ్యవస్థ ఎన్టీఆర్ అనేది. అంటే అందరూ ఉన్నట్టు నందమూరి తారక రామారావు గారు అంటే కేవలం ఎన్టీఆర్ అని నేను అనుకోను, నా ఎన్టీఆర్ అంటే నందమూరి తారక రామారావు గారు అనుకోను. ఎన్నంటే నటనాలయం, ఆయన ఇల్లే ఒక నటనాలయం, అందులో ఆయన ఒక నటరాజ నటసింహుడు. టీ అంటే తార మండలంలోని తారక ధ్రువతారకుడు. ఆర్ అంటే రాజ శ్రీరారాజు, రాజకీయ దురంధర యుగంధరుడు, రమణీయ రమ్య కమనీయ సౌమ్య గుణధాముడు నందమూరి తారక రామారావు గారు. ప్రజలు ఏ స్థాయికైతే ఆయన తీసుకెళ్లారు వాళ్లకు తిరిగి రుణం, ఆయన ఇప్పుడు రుణం ఉంచుకునేవారు కాదు, ఎవరైనా సరే ఎవరికి ఆయన అంటే మనం జనం కట్టం, మనకి శత్రుశేషం రుణశేషం అగ్నిశేషం ఉంచుకోకూడదు అంటాం. అలాగే ఆయన పుట్టిన మెడ్రాస్ అయితే కానివ్వండి, ఆయన పెరిగి మెడ్రాస్ అయితే కానివ్వండి, ఆయన ఏ స్థాయికి అయితే వచ్చాడో ఆయన అక్కడ నీళ్లు తాగి అక్కడ నీళ్లతో స్నానం చేసి తిరిగి అదే మెడ్రాస్కి మళ్ళీ నీళ్లు ఇవ్వడం జరిగింది, తెలుగు గంగ కృష్ణా జలాలు. అలాగే అంటే ఆంధ్ర మన రాష్ట్ర ఉమ్మడి ఆంధ్ర రాష్ట్రంలో బీడుబడిన ప్రాంతాలు అక్కడ సాగునీరు ఇస్తూ తిరిగి చెన్నై మహానగరానికి కూడా ఆయన తాగడానికి నీళ్లు ఇచ్చిన ఒక అభినవ భగీరథుడు నందమూరి తారక రామారావు. అలాగే ఆనాడు అందరినీ ఒక తాటిపై తీసుకొచ్చి అటు కేంద్ర ప్రభుత్వం మీద ఏదో అప్పుడు పరిస్థితి అప్పుడున్న పరిస్థితుల్లో ఆయన వారి మీద దాడి చేసి ఎలా ఒక సుస్థిరమైన కేంద్ర ప్రభుత్వాన్ని స్థాపించి ఇది ఇవన్నీ చెప్పుకుంటూ, ఇది పాలిటిక్స్ అంటే పాలిటిక్స్ కాదు, ఎన్టీఆర్ని అభిమానించిన వాడు ఉండడు, అది ఏ పార్టీ వాడైనా కానివ్వండి, ఏ వర్గాల వాళ్ళైనా కానివ్వండి, ఎవరైనా కానివ్వండి, నిష్పక్షపాతి అండి వీటన్నిటికీ. అటువంటి మహనీయుడి పాత్రను ఆవిష్కరించడం భావి తరాలకు ముందుగా ఫర్ ద ఫ్యూచర్ జనరేషన్ ద వాల్యూస్ దే హ్యావ్ టు నో ద వాల్యూస్ of our traditions or our culture or the values, human values. Avi drushlo pettukuni ee cinema ni nenu cheyadam jarigindi. Naaku entha mandi vidya balam garu naru ikkada amma gari paathra. For every man
సక్సెస్ ఫర్ ఎవ్రీ మ్యాన్ సక్సెస్ దెర్ ఇస్ ఎ ఉమెన్ బిహైండ్ సో దట్ మై మదర్స్ అమ్మగారి యొక్క త్యాగం అంటే నేను చెప్పాను మన సినిమాను కూడా మేము ఊరికి చెప్పడం కాదు దానికి తూచా తప్పకుండా ఆచరించేవాడు అంటే వినా స్త్రీయ జననం నాస్తి వినా స్త్రీయం జీవం నాస్తి వినా స్త్రీయం సృష్టి రేప నాస్తి అని అంటే ఆ స్త్రీ లేనిదే అసలు జనం లేదు జీవం లేదు అసలు సృష్టి లేదు ఈవెన్ గాడ్స్ మస్ట్ బి బార్న్ అవుట్ ఆఫ్ దట్ మదర్ హూమ్ అని ఎలాగైతే సినిమాలో చెప్పాము అలాగే మహాతల్లి అంటే కార్యేశు దాసి కరణేశు మంత్రి భోజేశు మాత శరణేశు నంబ శైనేశు నంబ రూపేశు లక్ష్మి క్షమయ ధరిత్రి అన్నట్టు ఆవిడ అటు ఒక సహధర్మచారినిగా నాన్నగారికి అలాగే మేము మొత్తం పదమూడు మంది పిల్లలం పదమూడు మంది పిల్లలకు తల్లిగా ఆవిడ మరి నాన్నగారి నిర్ణయాలన్నిటి కూడా సినిమాలో చూస్తుంటారు డైలాగ్ కూడా నీకు నాకు రెండు ఇష్టాలు ఉంటాయా బాబా అని అంటే ఆవిడ వ్యతిరేకించిన కొన్ని విషయాల్లో ఆయన తీసుకున్న నిర్ణయాన్ని మాత్రం ఇప్పుడు కాదనలేదు ఒకసారి ఆయన అడుగు పెట్టాక ఆవిడ ప్రోత్సహిస్తుంది ప్రోత్సహించింది తప్ప ఆయన ఎప్పుడు డిసప్పాయింట్ చేయలేదు ఆవిడ అటువంటి మహా సో ఇది బేసిక్గా పిక్చర్ మోర్ దెన్ పాలిటిక్స్ ఇట్స్ అబౌట్ ఏ హస్బెండ్ అండ్ వైఫ్ స్టోరీ ఆఫ్ హస్బెండ్ అండ్ వైఫ్ ఆ పాత్ర మేము అమ్మగారి పాత్ర విద్యాబాలన్ గారు మరి ఈ సినిమాకి ఆయన అన్నట్టు అనుకున్నామన్నీ అలా సమకూర్ని అంటే ఆయన అన్నట్టు ఒక సంకల్ప బలియం మంచి సినిమా తీయాలనుకున్నప్పుడు అందరూ అష్టదిక్కులు కానీ పంచభూతాలు కానీ అవన్నీ కూడా లేకపోతే ఆ పాత్రలు కూడా అదృశ్య రూపంలో వాళ్ళకు వాళ్ళే ఆవిష్కరించుకుంటారు వాళ్ళ పాత్రలు అటువంటి అద్భుతమైన పాత్రలు ఆదర్శంగా తీసుకోవాల్సిన భావతరం ఆదర్శంగా తీసుకోవాల్సిన పాత్రలు అందులో మా అనికృష్ణ అన్నయ్య పాత్రని మా అన్నయ్య గారి అబ్బాయి కళ్యాణరామ్ అతనికంటూ అతను ఒక ప్రత్యేకమైన స్థానాన్ని ఆపాదించుకున్నాడు ఒక నిర్మాతగా అయితేనేమి ఒక నటుడిగా అయితేనేమి ఈ చిత్రంలో కూడా అన్ని విచిత్రాలు ఏంటంటే ఎవరికి వాడు వాళ్ళ నాన్న తండ్రుల వేషాలు లేకపోతే ఇప్పుడు కొంతమంది అలా ఎంతోమంది వాళ్ళ ముందు తరం వేషాలు వేయడం జరిగింది వాళ్ళ తండ్రులు కానీ వాళ్ళ తాతలు కానీ అలా సో అద్భుతమైన మన మా డైరెక్టర్ క్రిష్ గారు మరి ఆయన నేను కలిసి గౌతమిపుత్ర శాతకర్ణి చేయడం జరిగింది మొదటి సినిమా ఇప్పుడు రెండు మూడు ఒకటి ఎన్టీఆర్ కథానాయకుడు రెండోదేమో ఎన్టీఆర్ మహానాయకుడు ఈ రెండు సినిమాలు మరి ఆయన ఎంతో కృషి ఆయన ఇప్పుడు నేను కృష్ణను కృషివరుడు అంటాను అంటే కృషితో నాస్తి దుర్భిక్షం కృషి ఉంటే మనుషులు ఋషులు అవుతారు మహాపురుషులు అవుతారు అన్నట్టు అద్భుతంగా ఆయన అంటే అందరం వి ఆల్ ఇన్ దిస్ మూవీ లైక్ బర్డ్స్ ఆఫ్ ద సేమ్ ఫెదర్ ద ఫ్లాక్ టుగెదర్ అందరూ ఎంతో డెడికేటెడ్గా ఈ సినిమాని చేయడం జరిగింది ఒక మంచి అవకాశం ఒక మంచి ఒక మహానటుడు ఒక గొప్ప నటుడు ఈ యొక్క సినిమాని మనం పాత్రని మనం ఆవిష్కరించబోతున్నాం తప్పటంతో అందరూ ఎంతో బాగా పనిచేయడం జరిగింది కీరవాణి గారు అద్భుతమైన పాటలు బాణీ నాన్ని సమకూర్చడం జరిగింది ఆయన ఆణిపుచ్చాలాంటి పాటలకి మరి మణిపూసల్ లాంటి చక్కటి బాణీలు సమకూర్చడం జరిగింది ముఖ్యంగా ఈ చిత్రంలో నేను చెప్పుకోవాల్సింది మా డైలాగ్ రైటర్ బుర్రా సాయిమాధవ్ గారు ఆయన అద్భుతంగా సంభాషణలు అన్నీ కుదిరాయి సినిమాకి సో ఇటువంటి అద్భుతమైన సినిమాని మీ ముందుకు తీసుకొచ్చినందుకు అది కూడా నా అది చెప్పినట్టు నా పూర్వజన్మ సుకృతంగా భావిస్తారు ఎన్నో రకాలుగా రికార్డులు అంటే ఒకటి ఒడుకు తండ్రి వేషం వేయడం రెండోది రెండు భాగాలు చేయడం రెండు మూడోదేమో ఇన్ని పాత్రలు వేయడం దాని తర్వాత రెండు భాగాలు కలిపి 100 రోజుల్లో పూర్తి కావడం సినిమా అనేది బహుశా ప్రపంచ చలనచిత్ర చరిత్రలోనే ఇది రికార్డు అవుతుంది అటువంటిది రికార్డు అని నేను అన్ను ఇదేదో సినిమా చూస్తాను ఎలా ఉందో ఎలా మేము ఆవిష్కరించాము పాత్రని కూడా తప్పకుండా అందరినీ మెప్పిస్తుంది అందరికీ ఆదర్శంగా నిలుస్తాయి ఈ సినిమా ఇది ఎన్టీఆర్ కథానాయకుడు ఎన్టీఆర్ మహానాయకుడు అని తెలియజేసుకుంటూ మీరు ఇది ఒక పెద్ద ఇండస్ట్రీ ఇవాళ సౌత్ ఇండియన్ ఫిల్మ్ ఇండస్ట్రీ ఈజ్ అ వెరీ బిగ్ ఇండస్ట్రీ ఇవాళ అందరూ ప్రతి భాషల్లోనూ ఎన్నో ఏ విషయంలోనూ కాంప్రమైజ్ కాకుండా ఎంత అద్భుతంగా ఇట్లా చెప్పాను ఇందాక కేజీఎఫ్ లాంటి సినిమాలు ముందుకు వస్తున్నాయి మన సినిమాలని వాళ్ళు కాపీ కొట్టే స్థాయికి వాళ్ళ మన సినిమాలు ఎదిగాయి అంటే నిజంగా మనం అంతా ఎంతో మనం పడుతున్న సమయం కానీ ఇప్పుడు ఒక సినిమా అయిందంటే ఆ సినిమా యొక్క ఫలితం కోసం ఎదురు చూస్తూ ఉంటాం సినిమా ఎలా ఆడుతుందని కానీ ఒకసారి
ఇటువంటి సినిమాలు బ్రహ్మాండంగా ఆడినప్పుడు ఇంకా ఎన్నో ఎన్నో మంచి సినిమాలు చేయమని ప్రేక్షక దేవుళ్ళు మనల్ని ప్రోత్సహిస్తున్నారన్న విషయాన్ని మనం ఏ బాధ్యతగా దాన్ని స్వీకరించి ఇక ముందు ముందు ఇంకెన్నో మంచి సినిమాలు తీయాలని, అన్ని భాషల్లో మంచి మంచి సినిమాలు రావాలని, ఒక నటుడిగా ఒక ఇవాళ కొత్త అవతారం ఇచ్చిన ఒక నిర్మాతగా కోరుకుంటూ, మరి ఈ ఏదైతే ఎన్టీఆర్ కథానాయకుడు, ఎన్టీఆర్ మహానాయకుడు, ఈ యొక్క పత్రికా ఇష్టాగోష్ఠికి ఇచ్చేసిన నా పాత్రికే సోదరులందరూ కూడా మరొకసారి నా కృతజ్ఞత అభివందనాలు తెలియజేసుకుంటూ, ముఖ్యంగా నిర్మాత విజయ్ గారికి, అలాగే సోదరుడు పునీత్ రాజ్కుమార్ గారికి, అలాగే స్నేహితుడు యశ్ గారికి, ప్రత్యేకంగా మన నారా జయశ్రీదేవి గారికి ప్రత్యేకమైన కృతజ్ఞతలు తెలియజేసుకుంటూ నేను సెలవు తీసుకుంటున్నాను. నమస్కారం. తెలుగు, కన్నడ, విజయనగర సామ్రాజ్య చక్రవర్తి నన్నాడు, తెలుగు తేల ఎన్న దేశము తెలుగు, ఏను తెలుగు వల్లబుండ, తెలుగు కండ ఎల్ల నృపులు గొలువ ఎరుగవే భాషాడి, దేశ భాషలందు తెలుగు లేస్తాను. అటువంటి మైత్రిభావంతో అన్నదమ్ముల అనుబంధంతో జీవిస్తున్న తెలుగు కన్నడ రాష్ట్రాల, అంటే ఇప్పుడు తెలుగు రెండు రాష్ట్రాలు అయింది, ఆంధ్ర తెలంగాణ, అలాగే ఇక్కడ కన్నడ రాష్ట్రం, అందరూ కూడా అన్నదమ్ముల్లాగా, అంటే నాన్నగారు ఇటు కన్నడ కంఠీరవ, చిన్నాన్నగారు రాజ్కుమార్ గారు, వాళ్ళు అన్నదమ్ముల్లాగా, అలాగే ఇక్కడందరినీ అటు చరిత్ర చెప్తుంటే ఇక్కడేమో వాడు చేసిన పాత్రలు వాళ్ళకున్న సాన్నిహిత్యంతో అందరినీ దగ్గర చేసి, ఒక తల్లి బిడ్డలు కాకపోయినా అన్నదమ్ముల్లాగా అందరినీ ఆ సంస్కారాన్ని అందరిలో పెంపొందించిన మహానుభావులు నందమూరి తారక రామారావు గారు, అలాగే కన్నడ కంఠీరవ డాక్టర్ రాజ్కుమార్ గారు. ఇది ఒక వింత అనుభవం నాకు, ఎందుకంటే ఎన్నో సినిమాలు చేశాను, ఎన్నో రకాల పాత్రలు చేశాను, అటు సోషల్ పిక్చర్స్ చేశాను, ఫోక్లర్ పిక్చర్స్ చేశాను, మైథలాజికల్ పిక్చర్స్ చేశాను, ఫ్యాంటసీ పిక్చర్స్ చేశాను. నాకు ఎప్పుడో కోరిక ఉండేది, నాన్నగారు అంటే చిన్నప్పటి నుంచి నాన్నగారే, ఆయన కేవలం నాన్నగారే కాకుండా నాకు నా గురువు, దైవం, నా మెంటరు అంతా కూడా నాన్నగారు. ఆయనలాగా పాత్రలు చేయాలని ఒక తపన ఉండేది నాలో, కానీ ఈ దైనందిన కార్యకలాపాల్లో పడిపోయి మనుషుల యొక్క ఎలాగైతే అభిరుచులు మారిపోతున్నాయో దానికి తగ్గట్టు మరి ఇటువంటి సినిమాలు చూస్తారా జనం, అటువంటి సినిమాలు ఈ కాలంలో అని నాకు ఒక చిన్న అనుమానం ఉండేది. అటువంటిది నా కోరిక ఏదైతే ఉందో ఇటువంటి ఆయన వేసిన పాత్రలన్నీ చేయాలని, ఎందుకో కానీ నా సొంత బ్యానర్ని పెట్టాను అంటే వారాహి చలనచిత్రం, సాయి కొరపాటి గారు, అలాగే విష్ణుబ్రి వాడు సమర్పించిన, నేను నిర్మాత ఎన్బికే ఫిలిమ్స్ ఎల్ఎల్పి బ్యానర్ కింద ఈ యొక్క ఎన్టీఆర్ కథానాయకుడు, ఎన్టీఆర్ మహానాయకుడు చిత్రాల్లో ఏదైతే నా కోరిక ఉందో అది తీర్చుకోగలిగినందుకు అది నా పూర్వజన్మ సుకృతంగా భావిస్తున్నాను. అలాగే ఒక తండ్రి పాత్రను కొడుకు పోషించడం బహుశా ఇదే మొట్టమొదటిసారి అనుకుంటాను ప్రపంచ చలనచిత్ర చరిత్రలో. నేను కోరుకుంటున్నాను, ఇంతకుముందు కూడా కొందరు కోరుకున్నారు, వాళ్ళ పిల్లలు కూడా, రాజ్కుమారి గారి పిల్లలు కూడా వాళ్ళ నాన్నగారి యొక్క బయోపిక్, ఎందుకంటే దే ఆల్ ఆర్ లెజెండ్స్, వాళ్ళ ఆయన జీవిత చరిత్ర కూడా తీయాలని, ఎందుకంటే భావి తరాలకు ఒక ఆదర్శంగా ఒక మంచి మెసేజ్ని, సందేశాన్ని ఇవ్వాలని వారిని సభాముఖంగా నేను కోరుకుంటున్నాను. ఎందుకంటే వాళ్ళకి నాకు నా మొదటి నుంచి నాన్నగారు కన్నడ కంఠీరవ రాజ్కుమార్ గారు వాళ్ళకున్న అనుబంధం, అలాగే వాళ్ళ పిల్లలతో పాటు వాళ్ళ పిల్లలతో ఇంకా ముందు ఆ అనుబంధాన్ని, అన్నదమ్ముల అనుబంధాన్ని కొనసాగిస్తున్నందుకు అది చాలా, అది నా చాలా సంతోషంగా, అది నా పూర్వజన్మ సుకృతంగా కూడా భావిస్తున్నాను. ఇక్కడ ఉన్నారు అందరూ, ఈ వేదిక మీద ఉన్న వాళ్ళందరూ కూడా అందరూ, ఇప్పుడు బ్రదర్ యాష్ ఉన్నాడు, మొన్న కేజీఎఫ్ కూడా చూశాను,
ఒక విషయం చెప్పాలి మీకు ఈ సభాముఖంగా, నా బ్రదర్ అంబరీష్ గారు, ఆయన శివైక్యమయ్యారు. నేను కూడా మా అన్నయ్య గారిని పోగొట్టుకున్నాను, అన్నయ్య హరికృష్ణ గారిని. ఇంకా షాక్ నుంచి తేరుకోకముందే బ్రదర్ అంబరీష్ గారు కూడా కాలం చేయడం ఎంతో, అంటే మనం మాటలతో చెప్పలేని ఒక శోక సముద్రంలో ముంచెత్తింది అందరినీ. వారికి నా ప్రకట సానుభూతి తెలియజేసుకుంటూ ఒక రెండు నిమిషాలు మనం అంత మౌనం పాటిద్దామని కోరుకుంటున్నాను. ఎందుకంటే నేను హిందూపూర్ ఎమ్మెల్యేని, ఎన్నోసార్లు మా లేపాక్షి ఫెస్టివల్ అక్కడ చేయడం జరిగింది. ప్రతిసారి కూడా ఇటు సోదరులు శివన్ అయితేనేమి, రాఘవేంద్ర రాజకుమార్ గారు అయితేనేమి, మా పునీత్ గారు అయితేనేమి, అలాగే అంబరీష్ గారు అయితేనేమి, వాళ్ళందరూ కూడా నన్ను వెన్ను తట్టి అటువంటి కార్యక్రమాలన్నింటిలో వాళ్ళు పాల్గొని వాటిని విజయవంతం చేయడం జరిగింది. అటువంటి అనుబంధం మాది లేకపోవడం అంటే ఒక దెబ్బ తర్వాత రెండో దెబ్బ మా ఒక అన్నని కాదు ఇద్దరు అన్నని నేను పోగొట్టుకున్నాను. ఒకటి మా హరికృష్ణ అన్నయ్యని, ఇంకోటి మా అంబరీష్ అన్నయ్యని. ఆయన ఆత్మ శాంతించాలని, అలాగే వాళ్ళ కుటుంబానికి నా సానుభూతిని, ప్రగాఢ సానుభూతిని తెలియజేసుకుంటున్నాను. ఇక సినిమా విషయానికి వస్తే ముందు ఒక భాగమని మొదలుపెట్టాము ఈ చిత్రం, తర్వాత అది రెండు భాగాలయ్యింది. ఎందుకంటే దేవర్లా నిన్నట్టు ఎవరో మార్టిన్ లూథర్ జూనియర్ చెప్పాడు, వీఆర్ నాట్ మేకర్స్ ఆఫ్ హిస్టరీ బట్ హిస్ వీఆర్ మేడ్ ఆఫ్ హిస్టరీ అని. బట్ విచ్ వన్ గౌతమి పుత్ర శాతకర్ణి అండ్ వన్ మిస్టర్ ఎన్టీ రామారావు హ్యాజ్ టోటలీ చేంజ్డ్ వాట్ ఈస్ సెడ్, డిడ్ ద ఆపోజిట్. హిస్టరీ డిన్ క్రియేట్ దమ్ బట్ దే క్రియేటెడ్ హిస్టరీ. అంటే మా ప్రాచీన తెలుగు జాతి చరిత్ర సృష్టికర్త గౌతమిపుత్ర శాతకర్ణి అయితే ఆధునిక తెలుగు జాతి చరిత్ర సృష్టికర్త నందమూరి తారక రామారావు గారు. సరే ఆయన సినిమా ఇలా చేస్తాను నేను అని నేను ఎప్పుడు కల్లో కూడా అనుకోలేదు. చాలామంది అడుగుతుండేవారు ఎటువంటి పాత్ర చేయాలనుంది మీకంటే, చెప్తుండేవాడిని ఆ పాత్ర ఈ పాత్ర చేయాలనుంది నాకు ఆయన చేసినవని. కానీ ఆయన పాత్రే నేను చేస్తానని నేను ఎప్పుడు ఊహించలేదు. ముందు విష్ణుపురి ఆయన రావడం జరిగింది, చెప్పడం జరిగింది. కానీ నేను చూద్దామండి ఆలోచిద్దాం అన్నాను. అంతా ఒక నిర్దిష్టమైన ఒక రూపాన్ని దాల్చలేదు అప్పటికి. అప్పుడు నేను అనుకున్నాను, కాదు ఇది ఒక కొడుకు కాదు నా బాధ్యత, నేనే ఒక బ్యానర్ పెట్టి నేనే తీయాలని. అలా వాళ్ళందరి సహాయ సహకారాలతో మన సాయకొర పాటి గారు, అలాగే విష్ణు గారి యొక్క సహాయ సహకారాలతో ఈ సినిమాని ప్రారంభించడం జరిగింది. అంటే మొదలు పెట్టిన దగ్గర నుంచి కూడా అంటే సంకల్ప బలీయమంటాం, అంటే అనుకున్నది మంచిదైతే ఆలోచన దానికి అందరూ సహకరిస్తారు, అది కనబడిన అదృశ్య రూపంలో. అంటే ఇప్పుడు గౌతమిపుత్ర శాతకర్ణి ఉంది 79 రోజుల్లో బుద్ధి చేసి, ఇప్పుడు ఎన్టీఆర్ కథానాయకుడు 9 విడుదల కానుంది, అలాగే ఎన్టీఆర్ మహానాయకుడు 7 విడుదల కానున్నది. ఇవి రెండు కూడా ఇప్పటి వరకు మేము పనిచేసింది 90 పనిచేసాం రెండు. రెండో పార్ట్ కూడా పోస్ట్ ప్రొడక్షన్ ఆల్మోస్ట్ జరుగుతుంది, డబ్బింగ్ అంతా అయిపోయింది, ఇప్పుడు రీరికార్డింగ్కి వెళ్తాను సినిమా. ఇవన్నీ కూడా నేను కాకతాళీయమో యాదృచ్ఛికమో, ఇట్స్ కోయిన్సిడెన్స్ ఆర్ ద ప్రావిడెన్స్, ఇట్ హ్యాస్ టు హ్యాపెన్, ఇట్ హ్యాపెండ్. లైక్ ఐ ఆల్వేస్ సెడ్ దట్ మెనీ పీపుల్ డై లైక్ మై ఫాదర్, లైక్ మిస్టర్ కన్నడ కంటీరవ డాక్టర్ రాజ్కుమార్ గారు, బట్ దే ఆర్ స్టిల్ విత్ అస్, స్వీట్ ఇన్ మెమరీస్ లైక్ అమరీష్టి, యాజ్ ఎవర్ ఇన్ ఫ్లెష్ అండ్ బ్లడ్, లవింగ్లీ అండ్ బిలోడ్ ఫర్ ఎవర్. ఈ భూమి మీద అందరూ పుడతారు గెడతారు, కానీ అందరూ మహానుభావులు కాలేదు. ఒక మనిషి భవనత విజయపథంలోకి నడవాలంటే, అత్యున్నత స్థితికి ఎగదాలంటే
సత్సంకల్పం కావాలి, అగ్గుంటుంది, దీక్ష ఉండాలి, నీ దారిలో నువ్వు నడవాలి అని మా నాన్నగారు నాతో ఇప్పుడు చెప్తుండేవారు. ఆయన మాటలతో చెప్పడమే కాకుండా చేతలతో చేయించి చూపించిన మహావ్యక్తి, ఒక వ్యవస్థ. అందరంటారు రామారావు గారు పుట్టాకే ఆవేశం పుట్టిందండి, ఎందుకంటే ఆయన చేసిన పాత్రలు అన్నీ కూడా ప్రజల మీద నమ్మకం. విత్ ద ట్రస్ట్ ఇన్ ద ఆడియన్స్ దట్ వాట్ ఎవర్ ఐ డూ పీపుల్ విల్ డెఫినెట్లీ వీఆర్ లైక్ ఎవ్రీడే లైక్ నిత్యావసర వస్తువులు లాంటి వాళ్ళు, ఎవ్రీడే కమోడిటీ స్టాక్స్ యాక్టర్స్ ఆర్. సో వీ హ్యావ్ టు డెలివర్ డెఫినెట్లీ ద గూడ్స్ లైక్ ఫిలిం లైక్ వాట్ ఎవర్ మై బ్రదర్ హ్యాస్ ప్రొడ్యూస్ కేజీఎఫ్ దట్ డెలింగ్నెస్ దట్ లైక్ అవర్ ఏ బాహుబలి ఆర్ లైక్ ఏ శాతకర్మి ఫిలిమ్స్ లైక్ దట్ విత్ వాల్యూస్ విత్ మెసేజెస్ హ్యావ్ టు బి డేర్డ్ బై ద ప్రొడ్యూసర్స్ అండ్ బై ద యాక్టర్స్ దెన్ ఓన్లీ సచ్ గ్రేట్ మూవీస్ విచ్ ఒకప్పుడు విచ్ వేర్ జస్ట్ రెస్ట్రిక్టెడ్ టు వన్ పార్ట్ ఆఫ్ ద కంట్రీ నాట్ టుడే వీ ఆర్ ఆల్సో కాంట్రిబ్యూటింగ్ ఎ లాట్ వేర్ అదర్స్ ఆర్ టేకింగ్ అస్ యాజ్ ఎగ్జాంపుల్స్ అవర్ సబ్జెక్ట్ మన సబ్జెక్ట్స్ అయితేనేమి అయితే మన సినిమా టెక్నిక్లు అయితేనేమి వాళ్ళు కూడా మనల్ని ఆదర్శంగా తీసుకుని సినిమాలు తీస్తున్నారంటే ఇవాళ నిజంగా ఎందరో మహానుభావులు అందరికీ నా వందనాలు. అంటే సినిమా అంటే కేవలం ఒక వినోదం కోసం కాదు, సినిమా అంటే నాన్నగారు అన్నట్టు నేను ఒక సినిమాలో ఒక డైలాగ్ ఉంది, కళ్ళు మూసుకుని కనేది కళ, కళ్ళతో అభినయించేది కళ, నిద్రపోతున్నప్పుడు కనేది కళ, నిద్రపోతున్న సమాజాన్ని మేలుకొలిపేది కళ అని. అలాంటి ఏదైతే రామారావు గారు చేతల్లో చేసి చూపించారన్నాడు పార్టీ, సరే ఈ పార్టీని అని పక్కన పెట్టండి, పాలిటిక్స్ అండి, ఐ హావ్ కమ్ హియర్ టు టాక్ పాలిటిక్స్, దిస్ ఇస్ అబౌట్ ఇన్స్టిట్యూషన్, ఒక వ్యవస్థ ఎన్టీఆర్ అనేది. అంటే అందరూ అన్నట్టు నందమూరి తారక రామారావు గారు అంటే కేవలం ఎన్టీఆర్ అని నేను అనుకోను, నా ఎన్టీఆర్ అంటే నందమూరి తారక రామారావు గారు అనుకోను. ఎన్నంటే నటనాలయం, ఆయన ఇల్లే ఒక నటనాలయం, అందులో ఆయన ఒక నటరాజ నటసింహుడు. టీ అంటే తార మండలంలోని తారక ధ్రువ తారకుడు. ఆర్ అంటే రాజశిధారాజు, రాజకీయ దురంధర యుగంధరుడు, రమణీయ రమ్య కమనీయ సౌమ్య గుణధాముడు నందమూరి తారక రామారావు గారు. ప్రజలు ఏ స్థాయికైతే ఆయన తీసుకెళ్లారు వాళ్లకు తిరిగి రుణం, ఆయన ఇప్పుడు రుణం ఉంచుకునేవారు కాదు, ఎవరైనా సరే ఎవరికి ఆయన అంటే మనం జనం కట్టం మనకి శత్రు రుణం శత్రుశేషం రుణశేషం రుణశేషం అగ్నిశేషం ఉంచుకోకూడదు అంటాం. అలాగే ఆయన పుట్టిన మెడ్రాస్ అయితే కానివ్వండి, ఆయన పెరిగి మెడ్రాస్ అయితే కానివ్వండి, ఆయన ఏ స్థాయికి అయితే వచ్చాడో ఆయన అక్కడ నీళ్లు తాగి అక్కడ నీళ్లతో స్నానం చేసి తిరిగి అదే మెడ్రాస్కి మళ్ళీ నీళ్ళు ఇవ్వడం జరిగింది, తెలుగు గంగ కృష్ణ జలాలు. అలాగే అంటే ఆంధ్ర మన రాష్ట్ర ఉమ్మడి ఆంధ్ర రాష్ట్రంలో బీడుబడిన ప్రాంతాలు అక్కడ సాగునీరు ఇస్తూ తిరిగి చెన్నై మహానగరానికి కూడా ఆయన తాగడానికి నీళ్లు ఇచ్చిన ఒక అభినవ భగీరథుడు నందమూరి తారక రామారావు. అలాగే ఆనాడు అందరినీ ఒక తాటిపై తీసుకొచ్చి అటు కేంద్ర ప్రభుత్వం మీద ఏది అప్పుడు పరిస్థితి అప్పుడున్న పరిస్థితుల్లో ఆయన వారి మీద దాడి చేసి ఎలా ఒక సుస్థిరమైన కేంద్ర ప్రభుత్వాన్ని స్థాపించి ఇది ఇవన్నీ చెప్పుకుంటూ ఇది పాలిటిక్స్ అంటే పాలిటిక్స్ కాదు, ఎన్టీఆర్ని అభిమానించిన వాడు ఉండడు, అది ఏ పార్టీ వాడైనా కానివ్వండి ఏ వర్గాల వాళ్ళైనా కానివ్వండి ఎవరైనా కానివ్వండి నిష్పక్షపాతి అని వీటన్నిటికీ. అటువంటి మహనీయుడి పాత్రను ఆవిష్కరించడం భావి తరాలకు ముందుగా ఫర్ ద ఫ్యూచర్ జనరేషన్ ద వాల్యూస్ దే హ్యావ్ టు నో ద వాల్యూస్ ఆఫ్ అవర్ ట్రెడిషన్స్ ఆర్ అవర్ కల్చర్ ఆర్ ద వాల్యూస్ హ్యూమన్ వాల్యూస్ అవి దృష్టిలో పెట్టుకుని ఈ సినిమాని నేను చేయడం జరిగింది. నాకు ఎంతోమంది విద్యాబలం గారు ఉన్నారు ఇక్కడ, మా అమ్మగారి పాత్ర ఫర్ ఎవ్రీ మ్యాన్ సక్సెస్ ఫర్ ఎవ్రీ మ్యాన్ సక్సెస్ దెర్ ఇస్ ఎ ఉమెన్ బిహైండ్ సార్ దట్ మై మదర్స్ అమ్మగారి యొక్క త్యాగం. అంటే నేను చెప్పాను మన సినిమాను కూడా మేము ఊరికి చెప్పడం కాదు, దానికి తూచా తప్పకుండా ఆచరించేవాడు. అంటే వినా స్త్రీయ జననం నాస్తి, వినా స్త్రీయం జీవం నాస్తి, వినా స్త్రీయం సృష్టి దేవ నాస్తి అని. అంటే ఆ స్త్రీ లేనిదే అసలు జనం లేదు జీవం లేదు
విశ్వాసం సృష్టే లేదు, ఈవెన్ గాడ్స్ మస్ట్ బి బాన్ అవుట్ ఆఫ్ దట్ మదర్ హూమ్ అని ఎలాగైతే సినిమాలో చెప్పామో అలాగే మహాతల్లి ఇక్కడ కార్యేశు దాసి కరుణేశు మంత్రి భోజేశు మాత శరణేశు రంభ శైనేశు రంభ రూపేశు లక్ష్మి క్షమయా ధరిత్రి అన్నట్టు ఆవిడ అటు ఒక సహధర్మచారిణిగా నాన్నగారికి, అలాగే మేము మొత్తం పదమూడు మంది పిల్లలు తల్లిగా ఆవిడ మరి నాన్నగారి నిర్ణయాలన్నిటి కూడా సినిమాలో చూస్తుంటారు డైలాగ్ కూడా నీకు నాకు రెండు ఇష్టాలు ఉంటాయా బాబా అని, అంటే ఆవిడ వ్యతిరేకించిన కొన్ని విషయాల్లో ఆయన తీసుకున్న నిర్ణయాన్ని మాత్రం ఇప్పుడు కాదనలేదు. ఒకసారి ఆయన అడుగు పెట్టాక ఆవిడ ప్రోత్సహించింది తప్ప ఆయన ఎప్పుడు డిసప్పాయింట్ చేయలేదు ఆవిడ అటువంటి మహా. సో ఇది బేసిక్గా పిక్చర్ మోర్ దెన్ పాలిటిక్స్, ఇట్స్ అబౌట్ ఏ హస్బెండ్ అండ్ వైఫ్, ద స్టోరీ ఆఫ్ హస్బెండ్ అండ్ వైఫ్. ఆ పాత్ర మేము అమ్మగారి పాత్ర విద్యాబాలన్ గారు. మరి ఈ సినిమాకి ఆయన అన్నట్టు అనుకున్నామని అలా సమకూర్ని అంటే ఆయన అన్నట్టు ఒక సంకల్ప పరియం మంచి సినిమా తీయాలనుకున్నప్పుడు అందరూ అష్టదిక్కులు కానీ పచ్చభూతాలు కానీ అన్నీ కూడా లేకపోతే ఆ పాత్రలు కూడా అదృశ్య రూపంలో వాడికి వాళ్ళే ఆవిష్కరించుకుంటారు వాళ్ళ పాత్రలు. అటువంటి అద్భుతమైన పాత్రలు ఆదర్శంగా తీసుకోవాల్సిన భావతరం, ఆదర్శంగా తీసుకోవాల్సిన పాత్రలు. అందులో మా హరికృష్ణ అన్నయ్య పాత్రని మా అన్నయ్య గారి అబ్బాయి కళ్యాణరామ్ అతనికంటూ అతను ఒక ప్రత్యేకమైన స్థానాన్ని ఆపాదించుకున్నాడు. ఒక నిర్మాతగా అయితేనేమి, ఒక నటుడిగా అయితేనేమి, ఈ చిత్రంలో కూడా అన్ని విచిత్రాలు ఏంటంటే ఎవరికి వాడు వాళ్ళ నాన్న తండ్రుల వేషాలు లేకపోతే ఇప్పుడు కొంతమంది అలా ఎంతోమంది వాళ్ళ వాళ్ళ ముందు తరం వేషాలు వేయడం జరిగింది వాళ్ళ తండ్రులు కానీ వాళ్ళ తాతలు కానీ అలా. సో అద్భుతమైన మన మా డైరెక్టర్ క్రిష్ గారు, మరి ఆయన నేను కలిసి గౌతమ బుద్ధ శాతకర్ణి చేయడం జరిగింది మొదటి సినిమా. ఇప్పుడు రెండు మూడు, ఒకటి ఎన్టీఆర్ కథానాయకుడు, రెండోదేమో ఎన్టీఆర్ మహానాయకుడు. ఈ రెండు సినిమాలు మరి ఆయన ఎంతో కృషి కృషి ఆయన ఇప్పుడు నేను కృష్ణను కృషివరుడు అంటాను, అంటే కృషితో నాస్తి దుర్భిక్షం, కృషి ఉంటే మనుషులు ఋషులు అవుతారు మహాపురుషులు అవుతారు అన్నట్టు అద్భుతంగా ఆయన అంటే అందరం వి ఆల్ ఇన్ దిస్ మూవీ లైక్ బర్డ్స్ ఆఫ్ ద సేమ్ ఫెదర్ దే ఫ్లాక్ టుగెదర్, అందరూ ఎంతో డెడికేటెడ్గా ఈ సినిమాని చేయడం జరిగింది. ఒక మంచి అవకాశం, ఒక మంచి ఒక మహానటుడు, ఒక గొప్ప నటుడు యొక్క సినిమాని మనం పాత్రని మనం ఆవిష్కరించబోతున్నాం అనే తపనతో అందరూ ఎంతో బాగా పనిచేయడం జరిగింది. కీరవాణి గారు అద్భుతమైన పాటలు బాణీలు ఆయన సమకూర్చడం జరిగింది. ఆయన ఆణిముచ్చాలంటి పాటలకి మరి మణిపూసల లాంటి చక్కటి బాణీలు సమకూర్చడం జరిగింది. ముఖ్యంగా ఈ చిత్రంలో నేను చెప్పుకోవాల్సింది మా డైలాగ్ రైటర్ బుర్రా సాయి మాధవ్ గారు, ఆయన అద్భుతంగా సంభాషణలు అన్నీ కుదిరాయి సినిమాకి. ఇటువంటి అద్భుతమైన సినిమాని మీ ముందుకు తీసుకొచ్చినందుకు అది కూడా నా అది చెప్పినట్టు నా పూర్వజన్మ సుకృతంగా భావిస్తారు. ఎన్నో రకాలుగా రికార్డులు అంటే ఒకటి ఒడుకు తండ్రి వేషం వేయడం, రెండోది రెండు భాగాలు చేయడం, రెండు మూడోదేమో ఇన్ని పాత్రలు వేయడం, దాని తర్వాత రెండు భాగాలు కలిపి 100 రోజుల్లో పూర్తి కావడం సినిమా అనేది బహుశా ప్రపంచ చలనచిత్ర చరిత్రలోనే ఇది రికార్డు అవుతుంది. అటువంటిది రికార్డు అని నేను అన్ను, ఇది ఏదో సినిమా చూస్తారు ఎలా ఉందో ఎలా మేము ఆవిష్కరించాము పాత్రని కూడా తప్పకుండా అందరినీ మెప్పిస్తుంది, అందరికీ ఆదర్శంగా నిలుస్తాయి ఈ సినిమా. ఏది ఎన్టీఆర్ కథానాయకుడు, ఎన్టీఆర్ మహానాయకుడు అని తెలియజేసుకుంటూ మీరు ఇది ఒక పెద్ద ఇండస్ట్రీ, ఇవాళ సౌత్ ఇండియన్ ఫిలిం ఇండస్ట్రీ ఇస్ అ వెరీ బిగ్ ఇండస్ట్రీ. ఇవాళ అందరూ అటు భాషల్లోనూ ఎన్నో ఏ విషయంలోనూ కాంప్రమైజ్ కాకుండా ఎంత అద్భుతంగా ఇట్లా చెప్పాను ఇందాక కేజీఎఫ్ లాంటి సినిమాలు ముందుకొస్తున్నాయి. మన సినిమాల్ని వాళ్ళు కాపీ కొట్టే స్థాయికి వాళ్ళ మన సినిమాలు ఎదిగాయి అంటే నిజంగా మనం అంతా ఎంతో మనం పడుతున్న సమయం కానీ ఇప్పుడు ఒక సినిమా అయిందంటే ఆ సినిమా యొక్క ఫలితం కోసం ఎదురు చూస్తూ ఉంటాం సినిమా ఎలా ఆడుతుందని. కానీ ఒకసారి ఇటువంటి సినిమాలు బ్రహ్మాండంగా ఆడినప్పుడు ఇంకా ఎన్నో ఎన్నో మంచి సినిమాలు చేయమని ప్రేక్షక దేవుళ్ళు మనల్ని ప్రోత్సహిస్తున్నారన్న విషయాన్ని మనం ఏ బాధ్యతగా దాన్ని స్వీకరించి ఇక ముందు ముందు ఇంకెన్నో మంచి సినిమాలు తీయాలని, అన్ని భాషల్లో మంచి మంచి సినిమాలు రావాలని, ఒక నటుడిగా ఒక ఇవాళ కొత్త అవతారం ఇచ్చిన ఒక నిర్మాతగా కోరుకుంటూ మరి ఈ
ఏదైతే ఎన్టీఆర్ కథానాయకుడు, ఎన్టీఆర్ మహానాయకుడు, ఈ యొక్క పత్రికా ఇష్టాగోష్ఠికి ఇచ్చేసిన నా పాత్రికేయ సోదరులు అందరూ కూడా మరొకసారి నా కృతజ్ఞత అభివందనాలు తెలియజేసుకుంటూ, ముఖ్యంగా నిర్మాత విజయ్ గారికి, అలాగే సోదరుడు పునీత్ రాజ్కుమార్ గారికి, అలాగే స్నేహితుడు యశ్ గారికి, ప్రత్యేకంగా మన నారా జయశ్రీదేవి గారికి ప్రత్యేకమైన కృతజ్ఞతలు తెలియజేసుకుంటూ నేను సెలవు తీసుకుంటున్నాను. ధన్యవాదాలను అర్పిస్తే నమ్మ తండ్రి తాపరవాగి వందు గౌరవ సమర్పణ సమర్పించి వినంతిస్కోండి. అలా కుక్కలి ఒంద నిమిషం ಜಯಶ್ರೀ ಮ್ಯಾಮ್ ಅವರು ವಿದ್ಯಾ ಬಾಲನ್ ಮೇಡಮ್ ಅವರಿಗೆ ಗೌರವ ಸಮರ್ಪಣೆಯನ್ನು ಸಮರ್ಪಿಸಬೇಕಾಗಿ ವಿನಂತಿಸಿಕೊಳ್ತದೆ. ಕಲ್ಯಾಣ್ ರಾಮ್ ಅವ್ರಿಗೆ ಗೌರವ ಸಮರ್ಪಣೆಯನ್ನ ಸಮರ್ಪಿಸಬೇಕಾಗಿ ವಿನಂತಿಸ್ಕೊಳ್ತಾ ಇದ್ದೀನಿ. ఎప్పుడైనా వచ్చినా ఇక్కడికి కర్ణాటకకి షూటింగ్ పని మీద కానివ్వండి, లేకపోతే ద మోస్ట్ ఇంట్రెస్టింగ్ ట్రాన్సిట్ ఏంటంటే నాకు బెంగళూరు హిందూపూర్ ఎమ్మెల్యే నేను కాబట్టి హిందూపూర్ వెళ్ళాలంటే బెంగళూరు వచ్చి వెళ్ళాలి. నాకు ఇక్కడ ఒక ఫ్యామిలీ ఉంది. ఆ ఫ్యామిలీ ఎవరంటే ముందుగా చెప్పుకోవాల్సింది నేను మన కన్నడ కట్టీరవ రాజ్కుమార్ గారు, డాక్టర్ రాజ్కుమార్ గారు వాళ్ళ పిల్లలు నన్ను అన్నలాగా వాళ్ళు గౌరవించి
అలాగే వాళ్ళ పైన నా వాత్సల్యం అనిపిస్తూ ఏదైతే నాన్నగారు కంటీ డాక్టర్ రాజకుమార్ గారి యొక్క అనుబంధం ఉందో దాన్ని కొనసాగిస్తున్నందుకు నిజంగా నేను నా గురించే కాకుండా వాళ్ళ గురించి కూడా ఆ యొక్క సంస్కారాన్ని వాళ్ళ యొక్క సంస్కృతిని ముందుకు తీసుకెళ్తున్నందుకు ఆశీర్వదిస్తున్నాను వాళ్ళందరినీ పిల్లల్ని. అలాగే యశ్ గారు ఆయన కూడా వచ్చారు మళ్ళీ కార్యక్రమానికి. మెయిన్గా ఏంటంటే సినిమా అందరూ ఎలాగైతే నేను చెప్పాను నేను రకరకాల సినిమాలు చేశానని వాళ్ళు చేస్తున్నారు రకరకాల సినిమాలు అన్ని నేపథ్యాల్లో అది పౌరాణికం కావచ్చు జానపదాలు కావచ్చు లేకపోతే సాంఘిక సినిమాలు కావచ్చు లేకపోతే ఫ్యాంటసీ సినిమాలు కావచ్చు రకరకాల సినిమాలు నా ఈ యొక్క సినీ ప్రస్థానంలో ఎన్నో సినిమాలు చేసుకుంటూ వచ్చాను. కానీ నాన్నగారి సినిమానే నేను ఒక జీవిత చరిత్ర నేను చేస్తానని నేను ఎప్పుడు ఊహించలేదు. అది అది ఆ భగవంతుడు నాకు ఇచ్చిన ఒక అవకాశంగా భావిస్తాను బాధ్యత అవకాశంగా నా వంతు ఒక బాధ్యతగా భగవంతుడు నాకు ఇచ్చిన ఒక అవకాశంగా నేను భావిస్తాను. అటువంటి సినిమా ముందు ఒక భాగంగా మొదలుపెట్టాము కానీ ఈజ్ NTR లార్జర్ దెన్ లైఫ్ ఆయన ఒక ఆరా ఆయన ఒక ఇమేజ్ సో అటువంటిది ఒక భాగంలో న్యాయం చేయలేమని రెండు భాగాలుగా ఇప్పుడు ఏదైతే ఒక భాగం ఎన్ని రోజులు తీసుకుంటుందో రెండు భాగాలు కూడా అన్ని రోజుల్లోనే రెండు భాగం కూడా పూర్తిగా వస్తుంది. మొదటి భాగం రేపు జనవరి 9 ఏ రోజైతే నాన్నగారు 1983లో ఉమ్మడి ఆంధ్రప్రదేశ్ ముఖ్యమంత్రిగా ప్రమాణ స్వీకారం చేశారో అదే తారీఖున NTR కథానాయకుడు మొదటి భాగం విడుదల కాబోతుంది. సో అందరూ ఆయన ఒక తెలుగువాడుగానే కాకుండా అందరి వాడిగా అందరూ నిష్పక్షపాతంగా ఆయన అభిమానిస్తూ ముఖ్యంగా నాకు గుర్తు ఇక్కడికి బెంగళూరుకి ఆయన ఎన్నో సినిమాలు షూటింగ్కి రావడం లేకపోతే నేను రావడం అభిమానులు కన్నడ అభిమానులు ఉన్నారు తెలుగు అభిమానులు ఉన్నారు అంతా కూడా మరి ఇంతమంది అభిమానులు నాకు దొరకడం భావస్వరాన్ని జన్మాంతర సౌహృదాన్ని అంటారు అని పూర్వజన్మ వాసనతో మనకున్న పరిచయంతో ఎంతమంది ఉన్నారో అందులో ఒకళ్ళిద్దరిని మనం ఈ జన్మలో సంపాదించవచ్చు. కానీ ఇంతమంది 100 లక్షల కోట్ల మంది అభిమానుల్ని పొందడం అనేది అది నా జన్మల అంటే అది అనుబంధము జన్మల అనుబంధము ఏ రుణానుబంధము ఏ విడదీయలేని అనుబంధము కదా అని నాకు అనిపిస్తుంటుంది. మీరు చూస్తున్న యాదవ అభిమానానికి మీ అందరికీ నా కృతజ్ఞతలు తెలియజేసుకుంటూ నేను చేస్తున్న ప్రతి ప్రయత్నానికి ఏదైతే నిర్మాతలు దర్శకులు నా మీద నమ్మకంతో రకరకాల భిన్నమైన కథాంశాలతో సినిమాలు తీస్తున్నారో వాటినన్నింటినీ ఆదరిస్తూ నన్ను మీ సొంత పాటిగా ఒక నటుడిగా కాకుండా నన్ను చూస్తున్నందుకు మీ ప్రతి ఒక్కరికి నా కృతజ్ఞతలు తెలియజేసుకుంటున్నాను.